వెల్కమ్ టు గణేష్ స్టడీ సెంటర్. గణేష్ స్టడీ సెంటర్ని ఇప్పుడు వరకు ఎవరైతే సబ్స్క్రైబ్ చేసుకోలేదో సబ్స్క్రైబ్ చేసుకోండి, అలాగే బెల్ ఐకాన్ మీద క్లిక్ చేసుకోండి. మనం ఈరోజు కిరణ్స్ అర్థమెటిక్ న్యూ ఎడిషన్లో బోర్డ్స్ అండ్ స్ట్రీమ్స్ అనే టాపిక్ డిస్కస్ చేయబోతున్నామండి. మన గణేష్ స్టడీ సెంటర్లో ఆర్ఎస్ అగర్వాల్ ఓల్డ్ క్లాసెస్ కంప్లీట్ చేయడం జరిగిందండి, అలాగే ఆర్ఎస్ అగర్వాల్ న్యూ ఎడిషన్ క్లాసెస్ కూడా కంప్లీట్ చేయడం జరిగింది. ఇప్పుడు మనం కిరణ్స్ అర్థమెటిక్ క్లాసెస్ చెప్పడం జరుగుతుందండి. ఈ 3 బుక్స్ వీడియోస్ మీకు కావాలనుకుంటే గణేష్ స్టడీ సెంటర్ కాంటాక్ట్ నెంబర్ 8985020648 మీరు కాంటాక్ట్ చేసి పూర్తి వివరాలను తెలుసుకోవచ్చు. లేదా గణేష్ స్టడీ సెంటర్ యాప్ని మీరు ప్లే స్టోర్ నుంచి డౌన్లోడ్ చేసుకుని కూడా పూర్తి వివరాలను తెలుసుకోవచ్చండి. బోర్డ్స్ అండ్ స్ట్రీమ్స్ అనే టాపిక్లో చూసుకున్నట్లయితే ఇప్పటివరకు మనం టైప్ 1 కంప్లీట్ చేయడం జరిగిందండి. టైప్ 2 చూడండి. ఏ మ్యాన్ రాస్ ఏ బోట్ 18 kilometers in 4 hours downstream and return upstream in 12 hours. The speed of the stream in kilometer per hour is ఇవ్వడం జరిగిందండి. ఇక్కడ చూడండి, మనకి అప్ స్ట్రీమ్ డౌన్ స్ట్రీమ్ రెండు ఇచ్చాడు కాబట్టి అప్ డౌన్ రెండు వేరువేరుగా తీసుకుంటున్నాను నేను. దాని యొక్క స్పీడ్లు తెలిస్తే మనం సింపుల్గా కనుక్కోవచ్చు. కాబట్టి స్పీడ్లు తెలుసుకోవడం కోసం, స్పీడ్ అంటే మనకి ఏమంటే డిస్టెన్స్ బై టైం కాబట్టి డిస్టెన్స్ ఏమి ఇచ్చాడు చూడండి. ఏ బోట్ 18 kilometers in 4 hours, 18 kilometersని 4 hours చూడండి. ఇక్కడ ఏమన్నా డౌన్ స్ట్రీమ్ అన్నాడు కాబట్టి డౌన్ స్ట్రీమ్లో వేసాను. డౌన్ 18/4 hours కాబట్టి 18/4 అండి. నెక్స్ట్ అప్ స్ట్రీమ్లో చూసుకున్నట్లయితే అండ్ రిటర్న్స్ అప్ స్ట్రీమ్ ఇన్ 12 hours అండి. అంటే అదే దూరాన్ని 12 hours టార్గెట్ ఫినిష్ చేశాడు అనమాట. అంటే 18/12 అండి. అక్కడ ఏమవుతుందో చూడండి. ఇక్కడ 2తో 2 అండి, 2తో 2 9s అండి. అంటే 9/2 వచ్చిందండి. 9/2 అంటే 4.5. ఇక్కడ చూడండి 6తో చూసుకుని 6 2s అండి, 6తో 6 3s అండి. 3/2 అంటే ఏమవుతుందండి 1.5 అవుతుందండి. ఇప్పుడు మనం డయాగ్రామ్ వేసుకోండి. డయాగ్రామ్లో అప్ స్ట్రీమ్ ఎంత అండి 1.5 అండి, డౌన్ స్ట్రీమ్ ఎంత అంటే 4.5 అండి. మనకేం కావాలండి, ది స్పీడ్ ఆఫ్ ద స్ట్రీమ్ కావాలి. అంటే స్ట్రీమ్ ముందు కావాలంటే మిడిల్లో మనం తెలుసుకోవాలి. 1.5కి 4.5కి ప్లస్ చేసినట్లయితే మనకేమో 6 అవుతుందండి. 6/2 అంటే 3 అవుతుందండి. మరి ఈ మిడిల్లో ఉన్నది ఏమవుతుందండి, ఈ రెండింటి యొక్క డిఫరెన్స్ మిడిల్ అవుతుంది. ఈ రెండింటి యొక్క డిఫరెన్స్ ఎంత అండి 1.5. కాబట్టి ఆ స్పీడ్ ఏమవుతుందండి, స్ట్రీమ్ యొక్క స్పీడ్ చూసుకున్నట్లయితే 1.5, స్ట్రీమ్ యొక్క స్పీడ్ చూసుకున్నట్లయితే 1.5 అవుతుంది అనమాట. ఓకేనా, అర్థమైందండి. ముందు ఏం కనుక్కుంటారండి, అప్ స్ట్రీమ్ స్పీడ్ డౌన్ స్ట్రీమ్ స్పీడ్ కనుక్కుంటారండి. ఇక్కడ మనకి ఏమి ఇచ్చాడు, 18 kilometers in 4 hours డౌన్ స్ట్రీమ్ అన్నాడు కాబట్టి 18 kilometers మనము డిస్టెన్స్ తీసుకున్నాము. టైం అనేది 4 hours అండి. అంటే 4.5 km/h చొప్పున డౌన్ స్ట్రీమ్లో వెళ్ళాడండి. అంటే డౌన్ స్ట్రీమ్ అంటే తెలుసు కదా, ఏటి వాలులో వెళ్ళిపోయాడండి. మరి దానికి ఏటికి ఎదురుగా చూసుకున్నట్లయితే అదే 18 kilometersని 12 hours పట్టింది కాబట్టి 18/12 చేసినట్లయితే 1.5 km చొప్పున వెళ్ళడం జరిగిందండి. అది మనకి అప్ స్ట్రీమ్ డౌన్ స్ట్రీమ్ వేసాము. మిడిల్లో ఏంటంటే నిశ్చల నీటిలో స్టిల్ వాటర్లో ఆ బోట్ యొక్క వేగం లేదా ఆ మనిషి యొక్క వేగం చూసుకున్నట్లయితే 3 అవుతుందండి. మరి ఈ రెండింటికి డిఫరెన్స్ ఏదైతే ఉందో అది మనకి ఏమవుతుందంటే స్ట్రీమ్ యొక్క వేగం అవుతుందండి. ఇక్కడ మధ్యలో ఉన్న చూడండి, అది స్ట్రీమ్ యొక్క వేగం అవుతుంది కాబట్టి అదే మనకు 1.5 వచ్చింది. 1.5 ఈజ్ కరెక్ట్ ఆన్సర్ అనమాట. ఓకేనా, ఈ విధంగా చేసుకోవచ్చండి. నెక్స్ట్ వన్ చూడండి, క్వశ్చన్ నెంబర్ 2 అండి. ఏ బోట్ కవర్స్ 24 kilometers అప్ స్ట్రీమ్ అండ్ 36 kilometers డౌన్ స్ట్రీమ్ ఇన్ 6 hours వైల్ ఇట్ కవర్ 36 kilometers అప్ స్ట్రీమ్ అండ్ 24 kilometers డౌన్ స్ట్రీమ్ ఇన్ 6.5 hours. ది స్పీడ్ ఆఫ్ ద కరెంట్ ఈజ్ అని ఇవ్వడం జరిగింది. అంటే ఇక్కడ మనకి ప్రవాహ వేగమే అడిగాడండి. అయితే క్వశ్చన్ కూడా ఇది లెంతీ ప్రాసెస్, ఆల్రెడీ మనం ఇటువంటి క్వశ్చన్ చేయడం జరిగింది. చూడండి, ఇక్కడ మనకి ఏంటంటే అప్ స్ట్రీము డౌన్ స్ట్రీమ్ రెండింటిది కలిపి మనకి స్పీడ్ ఇచ్చేసాడండి, సరే టైం ఇచ్చేసాడండి. అప్ స్ట్రీము డౌన్ స్ట్రీమ్ రెండు కలిపి 6 hours, మళ్ళీ అప్ స్ట్రీము డౌన్ స్ట్రీమ్ కలిపి రెండు కలిపి 6.5 hours అని ఇవ్వడం జరిగింది. కాబట్టి అప్పుడు మీరు ఏం చేయమని చెప్పానండి, అప్ స్ట్రీమ్ అనేది x km/h వేగంతో వెళ్ళాడని, డౌన్ స్ట్రీమ్ అనేది y km/h వేగంతో kmph వేగంతో వెళ్ళాలని తీసుకోమని చెప్పానండి. అంటే ఎగ్జాంపుల్ అంటే ఇది చేయడానికి. ఇప్పుడు మనకి ఫస్ట్ కండిషన్ ప్రకారం టైం t ఈజ్ డిస్టెన్స్ బై స్పీడ్ కాబట్టి డిస్టెన్స్ ఎంత అండి 24 km బై ఇది అప్ స్ట్రీమ్ అన్నాడు కాబట్టి x అండి, 24/x ప్లస్ 36/y అవుతుందండి. ఈ రెండు ప్లస్ చేస్తే 6 వస్తుంది అనమాట లెక్క ప్రకారం. ఇప్పుడు చూడండి, ఈ y ఇటు పంపించారనుకో, లేదా ఇందులో 6 కామన్ తీసామనుకోండి, 6 కామన్ తీసేస్తే ఇంకెంత ఉంటుందండి, ఇక్కడ 6 4 జగడ 4 ఉంటుంది. ఈ y ఇటు వెళ్ళిపోతుందండి 4y ప్లస్ ఇక్కడ మనం 6 కామన్ తీసేసినట్లయితే ఇంక 6 ఉంటుందండి. ఈ x ఇటు వెళ్తుందండి, 6x ఈజ్ ఈక్వల్ టు 6 ఇంటూ ఇక్కడ మనకి ఎల్సిఎం ఏమవుతుందండి xy అవుతుంది కదండి. ఇది వచ్చేస్తే డైరెక్ట్గా xy అని రాశానండి. ఈ 6 క్యాన్సిల్ అయిపోయింది. మనకి ఏం మిగిలిందండి 6x ప్లస్ 4y ఈజ్ ఈక్వల్ టు xy మిగిలిందండి. దీని ఈక్వేషన్ నెంబర్ 1 అనుకోమనండి. నెక్స్ట్ ఈక్వేషన్ నెంబర్ 2 కోసం ఏం చేయమంటే వైల్ ఇట్ కవర్ 36 kilometers అప్ స్ట్రీమ్ అంటే 36 kilometers అప్ స్ట్రీమ్లో వెళ్ళాడంటే అంటే 36/x అవుతుందండి. ప్లస్ 24 kilometers డౌన్ స్ట్రీమ్ అండి, 24/x అండి, 24/x y
వై ఈజ్ ఈక్వల్ టు 6.5 అవర్ అండి. 6.5 అవర్ని మనం ఏమని రాసుకోవచ్చు అండి, 6 2 12 + 1 అంటే 13/2 అని రాసుకోవచ్చు అండి. 13/2 అని రాసుకోవచ్చు. ఇప్పుడు చూడండి ఏమవుతుందండి, ఈ వై ఎటు వెళ్ళిపోతుంది కాబట్టి 36y అండి ప్లస్ 24x అండి ఈజ్ ఈక్వల్ టు 13/2 అండి. 13/2ని మనం ఏమని రాసుకో 13/2xy అని రాసుకోవచ్చు అండి. దీని ఈక్వేషన్ నెంబర్ 2 అనుకున్నామండి. ఇప్పుడు మనం ఏదో ఎక్స్ కానీ వై కానీ క్యాన్సిల్ అయినట్టుగా ప్లాన్ చేసుకోవాలి కాబట్టి ఎక్స్ క్యాన్సిల్ అయినట్టుగా ప్లాన్ చేద్దామండి. అంటే దేంతో మల్టిప్లై చేయాలండి, ఈ ఈక్వేషన్ని మనము 4తో మల్టిప్లై చేసినట్లయితే ఈక్వేషన్ ఎంత అండి, ఈక్వేషన్ 1ని మనము 4తో మల్టిప్లై చేసినట్లయితే ఏమవుతుందో చూడండి. ఇక్కడ 6 4 ఎంత అండి, 6 4 24 కాబట్టి 24x అవుతుందండి. 4 4 ఏమవుతుందండి 16 అవుతుందండి, 16y ప్లస్ ఇక్కడ చూడండి 4 ఇంటూ xy అండి, 4xy అవుతుందండి. ఓకేనా, ఈ రెండు మైనస్ చేసినట్లయితే మనకి ఇది క్యాన్సిల్ అయిపోతుంది. సింబల్స్ చేంజ్ చేసిన ముందు కన్ఫ్యూజ్ లేకుండా ఉంటుంది. 24 క్యాన్సిల్ అయిపోయిందండి. 36y నుంచి 16y మైనస్ చేసినట్లయితే ఏమవుతుందండి 20y అవుతుందండి. 20y ఈజ్ ఈక్వల్ టు 13/2 - 4xy అవుతుందండి, xy. ఇప్పుడు చూడండి ఇందులో ఈ వై క్యాన్సిల్ అయిపోయిందండి. అంటే 20 ఈజ్ ఈక్వల్ టు ఈ రెండు మైనస్ చేశారు అనుకోండి, ఇక్కడ ఏమి లేదంటే 1 ఉంటుంది కాబట్టి /2 అవుతుంది. ఈ 2 ఇక్కడికి వెళ్ళిపోతే 2 4 8 అవుతుందండి. 13 - 8 అంటే ఏమవుతుందండి 5 అవుతుందండి. 5/2x అవుతుంది అనమాట. దేర్ ఫోర్ ఎక్స్ ఈజ్ ఈక్వల్ టు ఏమైందండి, ఇక్కడ 5తో డైరెక్ట్ క్యాన్సిల్ చేసేవచ్చు. 5తో 5 4 అండి, ఈ 2 ఇటు వెళ్ళిపోతుంది కాబట్టి 4 2 ఏమవుతుందండి 8 అవుతుందండి. అంటే ఎక్స్ ఈజ్ ఈక్వల్ టు 8. ఎక్స్ ఈజ్ ఈక్వల్ టు ఏమైందండి 8 అయింది. ఇక్కడ రాసుకున్నాను చూడండి, స్పేస్ లేదు కాబట్టి ఇలా తీసుకుంటున్నాను. ఎక్స్ అనేది ఏంటంటే ఇక్కడ ఎక్స్ అనేది మనం చూసుకున్నట్లయితే మనం ఇదే అప్స్ట్రీమ్ది కాబట్టి పైన వేసేయండి, ఇది 8 అండి, ఇది 8 అలా ఉంచండి. నెక్స్ట్ మళ్ళీ మనం ఏంటంటే మళ్ళీ ఈ ఎక్స్ ఈజ్ ఈక్వల్ టు 8ని దేని ఈక్వేషన్ నెంబర్ 1లో 2లో వేసేయండి. ఇందులో వేసేయండి బాగుంటుంది. ఇందులో వేసామనుకోండి, వేసినట్లయితే ఏమవుతుందండి చూడండి 6x కాబట్టి 6 8 ఎంత అంటే 48 అండి. 48 + 4y ఈజ్ ఈక్వల్ టు మరి 6xy అని ఉంది కదండి, ఇది xy కదా, xy అంటే x అంటే 8 కాబట్టి 8y అండి. ఇప్పుడు ఏమైంది చూడండి, ఈ 4yని పంపించినట్లయితే 8y - 4y ఈజ్ ఈక్వల్ టు ఏమవుతుందండి 4y అవుతుందండి. 4y ఈజ్ ఈక్వల్ టు 48. దేర్ ఫోర్ y ఈజ్ ఈక్వల్ టు ఏమవుతుందండి 48/4 అంటే 4 1 4 2 కాబట్టి 12 అవుతుందండి. y ఈజ్ ఈక్వల్ టు 12 అండి. y ఈజ్ ఈక్వల్ టు 12 వచ్చిందంటే ఇక్కడ కదండి 12 వేసుకుంటాము. మరి ఇది 8 ఇది 12 అండి. ఇది y అంటే డౌన్ స్ట్రీమ్ కదా, y అంటే డౌన్ స్ట్రీమ్ కాబట్టి డౌన్లో వేసుకున్నామండి. ఇప్పుడు స్టిల్ వాటర్లో స్పీడ్ మనకు అడగలే, ఇంతకుముందు ఎక్కువ కూడా మనము టైప్ 1లో చూసుకున్న స్టిల్ వాటర్లో అడిగాడు. ఈ రెండు ప్లస్ చేస్తే 20 వచ్చింది, 20/2 అంటే 10 అవుతుందని చేసుకున్నామండి. కానీ వాడు అడిగింది ఇందులో అడిగాడండి, ఇది అడిగాడు. అంటే 10కి 8కి మధ్య డిఫరెన్స్ 2 అండి, లేదా 12కి 10కి మధ్య డిఫరెన్స్ ఎంత అండి 2 అండి. ఇది అడిగాడండి కాబట్టి ఏమవుతుందండి అది 2 km/h అనమాట. చూడండి ది స్పీడ్ ఆఫ్ ద కరెంట్ లేదా స్పీడ్ ఆఫ్ ద స్ట్రీమ్ అని అడగొచ్చు. అది ఎంత అండి 2 km/h అనమాట. ఓకేనా, ఈ విధంగా మనం ఆన్సర్ చేసుకోవచ్చు అనమాట. అర్థమైంది అనుకుంటాను. నెక్స్ట్ వన్ చూడండి, క్వశ్చన్ నెంబర్ 3 అండి. ది స్పీడ్ ఆఫ్ బోట్ స్టిల్ వాటర్ ఈజ్ 10 km/h. ఇట్ కవర్స్ అప్ స్ట్రీమ్ ఏ డిస్టెన్స్ ఆఫ్ 45 km ఇన్ 6 hours. ది స్పీడ్ ఇన్ km/h ఆఫ్ ద స్ట్రీమ్ ఈజ్ అని ఇవ్వడం జరిగిందండి. ఇక్కడ చూడండి మనకి ఇలా మనం ఈ అనే సింబల్ మనం వేసుకున్నట్లయితే ఏమి ఇచ్చాడంటే ది స్పీడ్ ఆఫ్ ద బోట్ ఇన్ స్టిల్ వాటర్, అంటే స్టిల్ వాటర్లో దాని ఒక స్పీడ్ ఎంత అంటే 10 km/h అని ఇవ్వడం జరిగిందండి. ఇట్ కవర్స్ అప్ స్ట్రీమ్లో చూసుకున్నట్లయితే స్పీడ్ అనేది మనకి 45 km 6 hours వెళ్ళాడంటే అప్పుడు టైం t ఈజ్ ఈక్వల్ టు స్పీడ్ ఎస్ ఈజ్ ఈక్వల్ తీసుకోండి. ఎస్ ఈజ్ ఈక్వల్ టు ఏమవుతుందండి డిస్టెన్స్ బై టైం అవుతుందండి. డిస్టెన్స్ ఎంత అంటే 45 అండి, టైం ఎంత అంటే 6 అండి. 45/6 మనం తీసుకున్నట్లయితే ఇది 3 టేబుల్తో 3 2s అండి. 3 టేబుల్తో చూసుకున్నట్లయితే 3 15s అండి. 15/2 అంటే ఏమవుతుందండి 7.5 అవుతుంది, లేదా 7.5గా తీసుకోవచ్చు. ఇదేంటండి అప్ స్ట్రీమా డౌన్ స్ట్రీమ్ అండి, అప్ స్ట్రీమ్ అండి. అదే కదా అప్ స్ట్రీమ్ అన్నాడు కాబట్టి అప్ స్ట్రీమ్ పైన వేసుకోండి, ఇది 7.5. మరి ఇది 7.5 అంటే ఈ రెండింటి మధ్య డిఫరెన్స్ ఎంత అండి 2.5 ఉందండి. ఆ 2.5 ఇక్కడ కూడా డిఫరెన్స్ చేసినట్లయితే ఇది ఏమవుతుందండి 12.5 అవుతుందండి. ఇప్పుడు ఈ రెండింటి మధ్య డిఫరెన్స్ మనం ఏం చెప్పామండి 2.5 అన్నాం కదండి, అదే ఈ 2.5 ఇక్కడ ఉంటుందండి. మనకి ఏమడిగాడు చూడండి, ది స్పీడ్ ఆఫ్ ద స్ట్రీమ్ ఈజ్, స్ట్రీమ్ యొక్క స్పీడ్ కావాలండి. స్ట్రీమ్ యొక్క స్పీడ్ ఏమవుతుందండి 2.5 అవుతుందండి. 2.5 ఫస్ట్ ఆప్షన్ ఉంది, ఫస్ట్ ఆప్షన్ ఇస్ కరెక్ట్ ఆన్సర్ అనమాట. ఓకేనండి, ఇలా వచ్చిన తర్వాత మీకు ఏది అడిగినా చెప్పగలరండి. స్టిల్ వాటర్లో అడిగినా చెప్పగలరు, డౌన్ స్ట్రీమ్ అడిగినా చెప్పగలరు, అప్ స్ట్రీమ్ అడిగినా ఏదైనా చెప్పగలరు, అన్నీ మనం ఫిల్ అయిపోయి చూడండి. కాబట్టి ఇది మెథడ్ మాత్రం ఈ అనే మెథడ్ మాత్రం మర్చిపోవద్దండి. ఓకేనా, నెక్స్ట్ వన్ చూడండి, క్వశ్చన్ నెంబర్ 4 అండి. ఏ స్విమ్మర్ స్విమ్స్ ఫ్రమ్ ఏ పాయింట్ ఏ against a current for 5 minutes and then swim backward in
ఫేవర్ ఆఫ్ ద కరెంట్ ఫర్ నెక్స్ట్ 5 minutes అండ్ కమ్స్ టు బి పాయింట్ బి. ఇఫ్ ఏబి ఈజ్ 100 meters ది స్పీడ్ ఆఫ్ ద కరెంట్ ఇన్ km/h అని ఇవ్వడం జరిగిందండి. చూడండి, ఈ స్విమ్మర్ అనేవాడు ఏం చేశాడంటే ఏ నుంచి ఏదైనా మొదలెట్టాడండి. ఏ నుంచి ప్రవాహం అనేది ఇలా ఉందండి. ఇది ఏ అనే పాయింట్ అనుకుందాము. ఏ అనే పాయింట్ నుండి ఈ స్విమ్మర్ స్విమ్స్ ఫ్రమ్ పాయింట్ ఏ ఎగ్నెస్ట్ ఏ కరెంట్ అన్నాడు. అంటే అర్థం ఏంటంటే ప్రవాహానికి ఎదురుగా ప్రవహిస్తున్నాడండి. ప్రవాహానికి ఎదురుగా అంటే ప్రవాహం ఏమవుతుందండి, ఇలా వచ్చింది. ప్రవాహం అనేది ఇలా ప్రవహిస్తుందండి. అదే ఆరో మార్క్ పెట్టుకున్నాను నేను. దీని ఎదురుగా 5 నిమిషాలు ట్రావెల్ చేశాడండి. ఎండ్ అంటే ట్రావెల్ చేశాడు కాబట్టి ఇక్కడ వరకు వెళ్ళాడు అనుకుందామండి. ఇక్కడ వరకు వెళ్ళాడు. ఎండ్ దెన్ స్విమ్స్ బ్యాక్వర్డ్స్ ఇన్ ఫేవర్ ఆఫ్ ద కరెంట్. అంటే మళ్ళీ ఏం చేశాడండి, ఇక్కడ నుంచి తిరిగి ప్రయాణం చేశాడండి. అప్పుడు బ్యాక్వర్డ్ ద ఫేవర్ ఆఫ్ ద కరెంట్ అని అంటే ప్రవాహ దిశలోనే, అంటే ప్రవాహం సపోర్ట్ ఏ వైపు చేస్తుందో ఆ దిశలో మరొక 5 minutes ట్రావెల్ చేశాడండి. చేసి 5 minutes అండ్ కమ్ టు ద పాయింట్ బి. అంటే ఇలా ట్రావెల్ చేసి ఇలా ఎక్కడో ఒక బి అనే పాయింట్ దగ్గరికి చేరుకున్నాడండి. బి అనే పాయింట్ దగ్గరికి చేరుకున్నాడు అనమాట. ఇలా బి అనే పాయింట్ దగ్గరికి చేరుకోవడం జరిగిందండి. అంటే బి ఇటువైపు అనుకున్నాము, మరి ఏమైందండి, బి ఈ వైపు వచ్చిందండి. ఎందుకంటే ప్రవాహం అనేది ఇలా ప్రవహిస్తుంది కాబట్టి. ఓకేనండి, ఇలా ప్రవహిస్తుంది కాబట్టి పైన యారో మార్క్ ప్రవాహం అనమాట. ఇప్పుడు ఏమన్నాడండి, ఇఫ్ ఏబి ఈజ్ 100 meters అని ఇచ్చాడండి. అంటే ఈ రెండింటి మధ్య డిస్టెన్స్ చూసుకున్నట్లయితే ఎవరికండి, ఏకి బికి మధ్య డిస్టెన్స్ ఏమి ఇచ్చాడండి, 100 meters ఇవ్వడం జరిగిందండి. ది స్పీడ్ ఆఫ్ ద కరెంట్. అయితే కరెంట్ యొక్క అంటే కరెంట్ మీన్స్ ఏంటంటే ఇక్కడ ప్రవాహం యొక్క స్పీడ్ కావాలండి. ప్రవాహం యొక్క స్పీడ్ కావాలి. ఇప్పుడు మొదట ఎంత దూరం వెళ్ళాడో తెలీదు. దాని డిస్టెన్స్ డి అనుకున్నట్లయితే ఇప్పుడు ఇచ్చిన దాన్ని చూడండి. ఫస్ట్ ఏం చేశాడంటే డి దూరాన్ని 5 minutes వెళ్ళాడండి. డి దూరాన్ని 5 minutes వెళ్ళాడంటే మనకి అప్స్ట్రీమ్ యొక్క వేగం చూసుకున్నట్లయితే అప్స్ట్రీమ్ ఏమవుద్దండి, డిస్టెన్స్ బై స్పీడ్ కదండి. డిస్టెన్స్ ఎంత అండి, డి దూరం వెళ్ళాడంటే టైం ఎంత 5 అండి. అదే డౌన్ స్ట్రీమ్కి వచ్చినప్పటికి డిస్టెన్స్ ఏమైందండి, 100 + d అవుతుందండి. 2 అంటే ఇక్కడ నుంచి ఇక్కడ వరకు డి, ఇక్కడ నుంచి ఇక్కడికి 100 అండి. మొత్తం 100 + d దూరం వెళ్ళాడండి. ఎన్ని సెకండ్లు అండి, 5 seconds 5 minutes వెళ్ళాడండి. 5 minutes వెళ్ళాడు. ఇక్కడ 5/60 వేసుకోవాలి. ఇక్కడ km/h ఉందా చూడండి, km/h అన్నాడు కాబట్టి ఏం చేస్తారు, ఇంటూ 60 చేసుకోండి. ఎందుకంటే బై 60 వస్తుంది కదా, ఇంటూ అయిపోతుంది అనమాట. ఇక్కడ కూడా ఇంటూ 60 చేసుకోండి. అప్పుడు ఏమైందండి, 5తో 5 12 కాబట్టి ఇక్కడ ఏమవుతుందండి 12d అవుతుందండి. ఇక్కడ చూడండి ఏమవుతుందండి, ఇది కూడా క్యాన్సిల్ చేసినట్లయితే 1200 + 12d అవుతుందండి. ఇదేంటండి, ఇదేంటండి మనకి అప్స్ట్రీమ్ డౌన్ స్ట్రీమ్ అండి. ఇది అప్స్ట్రీమ్ యొక్క వేగం అనమాట, km/h అండి. ఇప్పుడు మనకేం కావాలండి, ఇప్పుడు మనం సింబల్ వేసుకున్నట్లయితే ఇలా సింబల్ వేసుకున్నట్లయితే అప్ స్ట్రీమ్ ఏమవుద్దండి 12d అవుతుందండి. డౌన్ స్ట్రీమ్ ఏమవుద్దండి 1200 + 12d అవుతుందండి. ఈ రెండు ప్లస్ చేసి మిడిల్లో చేయాల్సి ఉంటుందండి. 2 ప్లస్ చేస్తే ఇక్కడ 1200 + 12 + 12 ఏమవుతుందండి 24d అవుతుందండి. మరి సగం చేసినట్లయితే ఏమవుతుందండి 12d అవుతుంది. మరి 1200లో సగం ఎంత అండి, 1200లో సగం ఎంత అవుతుందండి, 600 అవుతుందండి. ఈ 600 ఏంటండి, మీటర్స్ అండి. ఇక్కడ మనం ఇక్కడే మార్చుకోవాల్సింది, మార్చలేదు. ఇక్కడ చూడండి, ఇక్కడ 100 ఇచ్చారు కదండి. 100 అనేది మనం మీటర్లో మార్చుకున్నట్లయితే 0 సంథింగ్ అయిపోతుందండి. కానీ ఇక్కడ మనం ఎక్కడ కూడా దాన్ని డిస్టర్బ్ చేయలేదు కాబట్టి అలా ఉంచండి. ఇది 100 అనేది ఏంటి, మీటర్లో ఉంది. అంటే ఈ 600 ఈ 1200 అన్ని కూడా మీటర్స్ అనమాట. అంటే ఖచ్చితంగా రిజల్ట్ కూడా మనకు మీటర్స్ వస్తుంది. ఇప్పుడు ఈ రెండింటికి డిఫరెన్సే మనకి ఏమవుతుందండి, కరెంట్ స్పీడ్ అవుతుంది. రెండింటికి డిఫరెన్స్ ఎంత అంటే 600 అండి. ఈ రెండింటికి డిఫరెన్స్ కూడా 600 అండి. మరి ఇప్పుడు కరెంట్ స్పీడ్ అంటే మనకి ఏంటంటే ప్రవాహం యొక్క స్పీడ్ ఏమవుతుందంటే ప్రవాహం అనేది 600 m/h వేగంతో వెళ్తుందండి. అంతే కదండి, 600 m/h వేగం అంటే స్పీడ్ ఈజ్ ఈక్వల్ టు 600 m/h అండి. మనకి ఏంటంటే km/hలో కావాలి కాబట్టి km/hలో మార్చుకోవడం కోసం 600/1000 చేయాల్సి ఉంటుంది. 1000 km/h అండి. ఈ 2 zeros క్యాన్సిల్ అయిపోయినట్లయితే 6/10 అంటే ఏమవుతుందండి 0.6 అవుతుందండి. 0.6 km/h ఇస్ కరెక్ట్ ఆన్సర్ అండి. అంటే 4th one ఈజ్ కరెక్ట్ ఆన్సర్ అనమాట. ఓకేనండి, ఈ విధంగా చేసుకోవచ్చు. లేదా మీరు ఎక్కడే ట్రై చేశారనుకోండి, ఇప్పుడు ఏమంటే ఈ 100 మనము 0.1గా రాసుకోవచ్చు అండి. అప్పుడు 12 × 0.1 అంటే ఏమవుతుందండి 0.12 అవుతుందండి. ఇక్కడ ఇది 0.12 అవుతుంది, అలాగే 0.6 అవుతుంది. ఇక్కడ కూడా వచ్చినప్పుడు 0.6 వస్తుంది, బాగానే ఉంటుంది అనమాట. మనము ఇక్కడ km/hలో మార్చేటప్పుడు మనం ఓన్లీ టైంని మాత్రమే నేను అవర్లో మార్చేసాను. ఇక్కడ మాత్రం మీటర్లు మాత్రం దేనిలో మార్చలేదండి, కిలోమీటర్లో మార్చలేదండి. మార్చుకుంటే ఏమవుతుందండి 0.1 అవుతుంది. అలా వేసుకోండి, ప్రాబ్లం ఏం లేదు. ఓకేనండి, అర్థమవుతుంది అనుకుంటా.
అప్పుడు ఏమవుద్దండి, ఇది 12D బాగానే ఉంది, ఇది మాత్రం ఏమవుద్దండి 0.12 ప్లస్ డి అవుతుందండి. ఇదేమవుతుందండి 12D ప్లస్ 12 ప్లస్ డి కాదు 12D ప్లస్ 0.12 అవుతుందండి, 12 కిలోమీటర్ అనమాట. అప్పుడు ఏమవుతుందండి, ఇది 0.6 అవుతుంది, ఇది కూడా 0.6 అవుతుంది. డైరెక్ట్గా 0.6 ఆన్సర్ని పెట్టవచ్చు, ఇదంతా చేయాల్సిన అవసరం లేదు. ఓకేనా? కాబట్టి ప్రమాణాలను కరెక్ట్గా చూసుకోండి. మనం ఇక్కడ తప్పు చేసినప్పటికి కూడాను మనం ఈ 100 అనేది ఇంకెక్కడ కూడా మనకి మిక్సింగ్ అవ్వలేదండి, ఎందుకంటే ఇంక సపరేట్గా డి అనేది వేరియబుల్ ఉంది కాబట్టి. ఆ వేరియబుల్ కాకుండా ఇంకేమైనా అమౌంట్ ఇక్కడ డి ప్లేస్లో ఒక 500 400 ఎంత ఉందనుకోండి, అప్పుడు రెండు మిక్స్ అయిపోయిండేవి, ఇబ్బందిగా ఉండేదండి. మిక్స్ అవ్వలేదు, ప్రాబ్లం లేదు. ఇక్కడ ఏమైతే మన ప్రమాణాలు వస్తాయో రిజల్ట్ కూడా అదే వస్తుంది అనమాట. ఇక్కడ మనం మీటర్లో తీసుకున్నాం కూడా ఇక్కడ కూడా ఏమొచ్చిందండి, మీటర్లో వచ్చిందండి. ఇక్కడ మనం 0.1 కిలోమీటర్లో తీసుకున్నట్లయితే ఇక్కడ ఏమవుతుందండి, ఈ 0.6 అనేది కిలోమీటర్లో వస్తుందండి. కాబట్టి కిలోమీటర్ ఇస్ కరెక్ట్ ఆన్సర్ అనమాట. అలా ఓకేనా, నో ప్రాబ్లం అండి, ఎలా చేసినా పర్వాలేదు. నెక్స్ట్ వన్ చూడండి, క్వశ్చన్ నెంబర్ 5 అండి. ఏ మ్యాన్ డ్రాస్ upstream 36 kilometers and downstream 48 kilometers taking 6 hours each time. ది స్పీడ్ ఆఫ్ ద కరెంట్ ఈజ్ అని ఇచ్చాడండి. ప్రతి అక్కడ చూడండి, రెండు కలిపి ఇవ్వకుండా టేకింగ్ 6 hours ఈచ్ అన్నాడు కాబట్టి మనం సింపుల్గా చేయొచ్చండి. ఇది అప్ స్ట్రీము, ఇది డౌన్ స్ట్రీమ్ అండి. అప్ స్ట్రీమ్ అనేది చూసుకున్నట్టు 36 kilometers వెళ్ళాడండి, అంటే మనకి డిస్టెన్స్. డౌన్ స్ట్రీమ్ చూసుకున్నట్టు 48 kilometers వెళ్ళాడు. టైం చూసుకున్నట్టు రెండింటికి కూడా ఈక్వల్ అండి, ఇది 6 ఇది 6. అప్పుడు మనకు స్పీడ్ ఏమవుతుందండి, స్పీడ్ ఈజ్ ఈక్వల్ టు డిస్టెన్స్ బై టైం కాబట్టి ఇది 36/6 అవుతుంది, ఇది 48/6 అవుతుందండి. 36/6 అంటే ఏమవుతుందండి, 6 hours అవుతుంది, అంటే 6 km/h అవుతుందండి, kmph. సిక్స్ kmph అవుతుందండి. ఇక్కడ చూసి 6తో 6 8s కాబట్టి 8 kmph అవుతుందండి. ఇప్పుడు డయాగ్రామ్లు వేసుకున్నట్లయితే, ఇది డయాగ్రామ్ అండి, డయాగ్రామ్లు వేసుకున్నట్లయితే ఇది 6 అండి, ఇది 8 అవుతుంది. ఆటోమేటిక్గా మిడిల్ ఏమవుతుందండి, 7 అవుతుంది, రెండింటి యొక్క సరాసరి యావరేజ్ కాబట్టి. ఇప్పుడు ఈ రెండింటికి డిఫరెన్స్ ఎంత అండి, 1 అండి. ఈ రెండింటి డిఫరెన్స్ కూడా 1 అండి. కాబట్టి మనకి ఏమడిగా చూడండి, ది స్పీడ్ ఆఫ్ ద కరెంట్ అన్నాడు. కరెంట్ మీన్స్ ఏంటంటే ప్రవాహ వేగం అనమాట. ఈ చిన్నలు ఏవైతే ఉన్నాయో అవే మనకు ప్రవాహ వేగం అవుతుందండి. కాబట్టి 1 km/h ఈజ్ కరెక్ట్ ఆన్సర్ అండి. 1 km/h ఈజ్ కరెక్ట్ ఆన్సర్. ఓకే, నెక్స్ట్ వన్ చూడండి, క్వశ్చన్ నెంబర్ 6 అండి. ఏ మ్యాన్ రాస్ టు ఏ ప్లేస్ 35 km ఇన్ డిస్టెన్స్ అండ్ బ్యాక్ ఇన్ 10 hours 30 minutes. He found that he could raw 5 km with the stream in the same time as can raw 4 km against the stream. Find the rate of the flow of the stream అని ఇచ్చాడు, ఇవ్వడం జరిగిందండి. ఇటువంటి మోడల్ క్వశ్చన్ కూడా మనం ఆల్రెడీ చేయడం జరిగింది, ఆ విధంగా చేద్దాము. మనకి ఏంటంటే రెండింటికి కలిపి సమయం ఇచ్చాడండి. చూడండి, డిస్టెంట్ అండ్ బ్యాక్ అంటే రెండు కలిపి, అంటే వెళ్ళడము రావడము కలిపి. ఏ మ్యాన్ రాస్ టు ఏ ప్లేస్ 35 kilometers ఇన్ డిస్టెంట్ అండ్ బ్యాక్ అంటే వెళ్ళడము రావడం అనమాట, రెండు కలిపి 10 hours 30 minutes ఇవ్వడం జరిగిందండి. కాబట్టి ఇప్పుడు అప్ స్ట్రీమ్ యొక్క వేగం, ఇటువంటి సందర్భంలో అప్ స్ట్రీమ్ యొక్క వేగం అనేది x అని, డౌన్ స్ట్రీమ్ యొక్క వేగం మనం చూసుకున్నట్లయితే y అని, అంటే km/h అని తీసుకున్నట్లయితే kmph అని తీసుకున్నట్లయితే మన ఆన్సర్ అనేది సింపుల్గా చేయొచ్చు. మరి ఫస్ట్ కండిషన్ ప్రకారం చూసుకున్నట్లయితే 35 kilometers అనేది అప్ స్ట్రీమ్లో వెళ్ళినట్లయితే మరి అప్ స్ట్రీమ్లో వేగం ఎంత అంటే 35/x అవుతుంది అనమాట. ప్లస్ అదే 35 kilometersని డౌన్ స్ట్రీమ్లో వెళ్ళినట్లయితే 35/y అవుతుందండి. ఇప్పుడు టైం వస్తుంది అనమాట, ఇది డిస్టెన్స్ బై స్పీడ్ అండి, అంటే టైం వస్తుంది. ఈ రెండు టైంలు కలిపి మనకి ఎంత ఇచ్చాడండి, 10.5 hours ఇచ్చాడండి. 10.5 hours మనం ఏం రాసుకోవచ్చు అంటే ఇక్కడ 10.5 అంటే ఏమని రాసుకోవచ్చండి, 2 10s ఎంత అండి, 20 + 1 అంటే 21/2 అని రాసుకోవచ్చండి. దీన్నే నేను 21/2 అని రాసుకుంటాను, 21/2. దీని నుంచి మీరు చూసుకున్నట్లయితే 7 కామన్ తీసేయండి, 7 కామన్ తీసి ఇంక 5 ఉంటుంది కదండి, 5 × y ఏమవుతుందండి, 5y అవుతుందండి. 5 × x ఏమవుతుందండి, 5x అవుతుంది, ఈజ్ ఈక్వల్ టు 21/2 అవుతుంది. ఈ బైలో ఉన్న xy అంటే xy అని ఎల్సిఎం అవుతుంది కదండి, వస్తే ఏమవుతుందండి ఇంటూ xy అవుతుందండి. 7తో 7 1s అండి, 7 3s అండి. ఇంకా ఈ ఇబ్బందిలాగా ఉంటే 2 కూడా పంపించండి, పంపించిస్తే 2 5s కాబట్టి 10 అవుతుంది. 10x x ముందు తీసుకొచ్చేసాను, 10y అండి ఈజ్ ఈక్వల్ టు 3xy అయ్యిందండి. దీన్ని ఈక్వేషన్ నెంబర్ 1 అనుకోండి. ఇప్పుడు సెకండ్ కండిషన్లోకి వెళ్దామండి. సెకండ్ కండిషన్ ఏమి ఇచ్చాడండి, ఈ ఫౌండ్ దట్ ఈ కుడ్ డ్రా 5 km విత్ ద స్ట్రీమ్, అంటే డౌన్ స్ట్రీమ్లో చూసుకున్నట్లయితే ఇన్ ద సేమ్ టైమ్ యాజ్ ఈ కెన్ డ్రా 4 km అగెన్స్ట్ ద స్ట్రీమ్, అంటే 4 km ఎగెన్స్ట్ అంటే అప్ స్ట్రీమ్లో వెళ్ళినప్పటికీ 5 km డౌన్ స్ట్రీమ్లో వెళ్ళినప్పటికీ ఒకే సమయం అతను తీసుకున్నాడండి. కాబట్టి 5 km ఏంటంటే డౌన్ స్ట్రీమ్ అన్నాడు, అంటే 5/y అండి. 4 km అప్ స్ట్రీమ్లో వెళ్ళాడు, 4/x అండి. ఈ రెండు కూడా సేమ్ సమయాన్ని తీసుకున్నాయి, అంటే కరెక్ట్ ఈక్వల్ అనమాట. అంటే దట్ ఎంప్లాయిస్ ఏమని రాసుకోవచ్చండి, 5x ఈజ్ ఈక్వల్ టు 4y అని రాసుకోవచ్చండి. దీన్ని ఈక్వేషన్ నెంబర్ 2 అనుకున్నట్లయితే దీనిని దీనిలో వేశారు అనుకోండి,
వేసినట్లయితే ఇక్కడ 10x ఉంది కాబట్టి మరి 5x ఈజ్ ఈక్వల్ టు 4y అయితే 10x ఈజ్ ఈక్వల్ టు ఏమవుతుందండి 8y అవుతుందండి. దాన్ని తీసుకొచ్చి 1లో వేసేయండి. దాన్ని తీసుకొచ్చి 1లో వేసినట్లయితే ఏమవుతుందండి 10x అంటే ఏం రాసుకోవచ్చు 8y అని రాసుకోవచ్చు. 8y ప్లస్ 10y ఈజ్ ఈక్వల్ టు ఇక్కడ 3x ఇచ్చాడండి. 3x ఇచ్చండి. x ఈజ్ ఈక్వల్ టు మనం చూసుకోండి 3 ఇంటూ x ఈజ్ ఈక్వల్ టు ఏం రాసుకోవచ్చండి 4/5 రాసుకోవచ్చండి. 4/5y అని రాసుకోవచ్చండి. ఇప్పుడు చూడండి ఏమవుతుంది ఇక్కడ ఇది 10y ఈజ్ ఈక్వల్ టు ఇక్కడ 3 4 జా 12 అండి. అంటే అన్ని వైలో ఉన్నాయి కదా. 10 ప్లస్ 8 అంటే 18y అవుతుందండి. 18y ఈజ్ ఈక్వల్ టు 12/5y అవుతుందండి. ఇంకేదో సంథింగ్ మిస్ అయ్యింది చూడండి. ఈ 10y 12 ఓకే అన్ని వైలో వచ్చాయి. y క్యాన్సిల్ అయిపోతుంది. మరి x బదులుగా రాస్తామా? ఓన్లీ 10x బదులుగా వేయండి చాలు. x బదులు వేయకండి, ఎందుకంటే x ఉండిపోతే మనకి x వాల్యూ వస్తుందండి. ఎందుకంటే క్యాన్సిల్ అయిపోతుంది కదండి, అందుకనేసి. ఇంకేం లేదు 3xy అండి. 3xy. ఇప్పుడు చూడండి 2 ప్లస్ చేసినట్లయితే 18y అవుతుందండి. ఈజ్ ఈక్వల్ టు 3xy అండి. ఇప్పుడు y క్యాన్సిల్ అయిపోయిందండి. అప్పుడు 3x ఈజ్ ఈక్వల్ టు 18, 3 1 జా 3 6 అండి. అంటే దేర్ ఫోర్ x ఈజ్ ఈక్వల్ టు ఏమైందండి 6 అయ్యిందండి. x ఈజ్ ఈక్వల్ టు 6 ఇక్కడ డయాగ్రామ్ వేసుకోండి. x అంటే ఏంటంటే మనకి అప్స్ట్రీమ్ యొక్క వేగం అనమాట. అప్స్ట్రీమ్లో మనకి ఎంత అండి 6 వచ్చింది. సారీ ఇక్కడ 6 వచ్చిందండి. ఇప్పుడు డౌన్ స్ట్రీమ్ కనుక్కుందామండి. x వాల్యూ తీసుకొచ్చి దీనిలో వేసండి. దీనిలో వేసినట్లయితే ఏమవుతుందండి 10x ఇక్కడ ఇది రాసుకోండి. ఇది దీనిలో వేసండి. దీనిలో 5x ఈజ్ ఈక్వల్ టు 4y అండి. అంటే 5 6 ఎంత అండి 30 అండి. 30 ఈజ్ ఈక్వల్ టు 4y అండి. దేర్ ఫోర్ y ఈజ్ ఈక్వల్ టు ఏమవుతుందండి 30/4 అవుతుంది అనమాట. అంటే 30/4తో చూడండి 4 7 అండి. 4 7 28 కాబట్టి 7.5 అవుతుందండి. అక్కడ వేసేయండి 7.5. ఏదండి డౌన్ స్ట్రీమ్ యొక్క వేగం అనమాట 7.5 అండి. అంటే అప్ స్ట్రీమ్ మనకి 6 వచ్చిందండి. డౌన్ స్ట్రీమ్ ఎంత వచ్చిందండి 7.5 వచ్చిందండి. ఇప్పుడు మనకి స్టిల్ వాటర్లో ఆ మనిషి యొక్క వేగం మనం చూసుకున్నట్లయితే ఏమవుతుందండి 2 ప్లస్ చేసి మనం బై 2 చేయాల్సి ఉంటుందండి. 2 ప్లస్ చేస్తే 13.5 అవుతుందండి. దాన్ని బై 2 చేసినట్లయితే 6.25 అవుతుందండి. ఈ రెండింటికి మరి డిఫరెన్స్ చూడండి. 6.25కి 6.75 అవుతుంది. సారీ, లేదంటే డౌట్ లాగా ఉంటే చేసండి. ఏముందండి ఇప్పుడు 6 ప్లస్ 7.5/2 చేయాల్సి ఉంటుందండి. ఏది మిడిల్లో రావడం కోసం, ఈ మిడిల్లో రావడం కోసం. ఈ 2 ప్లస్ చేస్తే ఏమైందండి 13.5 అయిందండి. 13.5/2 2తో 2 6 అండి. ఇంకా మనకి ఎంత ఉంటుందండి 15 ఉంటుంది. పాయింట్ పెట్టుకోండి. 7 జా 14 అండి. ఇంకా 10 ఉంటుంది. 5 అంటే 6.75 అవుతుందండి. మరి రెండింటి డిఫరెన్స్ చూడండి. 6కి 6.75 డిఫరెన్స్ ఎంత అండి 0.75 అండి. ఈ రెండింటి డిఫరెన్స్ తీసుకుని మనకి ఏమవుతుందండి 0.75 అవుతుంది. మనకేం కావాలంటే స్ట్రీమ్ యొక్క వేగం కావాలంటే ఇది కావాలండి. ఇది కావాలి కాబట్టి ఎంత అండి 0.75 వచ్చిందండి. 0.75 ఎక్కడ ఉందండి థర్డ్ ఆప్షన్ ఉంది. థర్డ్ ఆప్షన్ ఇస్ కరెక్ట్ ఆన్సర్ అనమాట. ఓకేనా, ఈ విధంగా ఆన్సర్ చేసుకోవచ్చు అండి. నెక్స్ట్ వన్ ఇక్కడ చూడండి. ఈ ఆర్ఎంఎక్స్ వేయకుండా 0.75 రావడానికి ఒక ఫార్ములా ఉంటుందని మనం ఆర్ఎస్ఆర్ ఓల్డ్ డేస్లో చెప్పాము. మరి అక్కడ ఫార్ములా వేసుకునే కన్నా ఇక్కడ మనము ఈ అనే సింబల్లో వేసుకుంటే చాలా సింపుల్గా ఉంటుంది కాబట్టి ఆ సింబల్లో వేసుకుంటే చాలు తప్ప మరి ఇంకా ఫార్ములాస్ ఏమి ఉపయోగించకండి. ఎట్టి పరిస్థితుల్లో ఉపయోగించకండి, టైం వేస్ట్ అవుతుంది అనమాట. నెక్స్ట్ వన్ చూడండి. క్వశ్చన్ నెంబర్ 7 చూడండి. ఏ బోట్ గోస్ 6 kilometers an hour in still water but takes thrice as much time in going the same distance against the current. The speed of the current in km/h is అని ఇవ్వడం జరిగిందండి. ఇక్కడ చూడండి. ఏ బోట్ గోస్ 6 km/h అంటే 6 km/h వేగంతో వెళ్తుందండి. ఇన్ స్టిల్ వాటర్లో వెళ్తుందండి. అంటే మనం ఇలాగా సింబల్ వేసుకున్నట్లయితే స్టిల్ వాటర్ ఎక్కడ ఉంటుందండి మిడిల్లో ఉంటుంది కదా. ఈ మిడిల్ స్పీడ్ ఇచ్చేసాడండి 6 km/h అండి. బట్ టేక్స్ థ్రైస్ యాజ్ మచ్ టైమ్ ఇన్ గోయింగ్ ద సేమ్ డిస్టెన్స్. అదే డిస్టెన్స్ని ఎగెనెస్ట్ ద కరెంట్ అంటే ప్రవాహానికి ఎదురుగా వెళ్ళినట్లయితే ఎంత అండి 3 రెట్లు ఎక్కువ సమయం తీసుకుంటుందండి. అంటే ఇక్కడ చూడండి. ఈ స్టిల్ వాటర్కి అప్ స్ట్రీమ్కి ఈ నిష్పత్తి ఇచ్చాడండి. ఏది టైం యొక్క నిష్పత్తి ఇచ్చాడు. స్టిల్ వాటర్ కంటే అప్ స్ట్రీమ్లో 3 రెట్లు ఎక్కువ సమయం తీసుకుంటుంది. అంటే 1:3 అవుతుందండి. అంటే టైం అనేది 1:3 అయినట్లయితే మరి స్పీడ్ ఏమవుతుందండి 3:1 అవుతుందండి. ఆ విధంగా చూసుకున్నట్లయితే స్టిల్ వాటర్లో 3 అయినట్లయితే అంటే స్టిల్ వాటర్లో 3 పార్ట్స్ ఈజ్ ఈక్వల్ అక్కడ ఎంత ఇచ్చాడండి 6 ఇవ్వడం జరిగింది కాబట్టి మరి 1 part ఈజ్ ఈక్వల్ ఏమవుతుందండి 2 అవుతుందండి. 3 into 2 జరిగింది కాబట్టి 1 into 2 అనమాట. అంటే 2 అయింది. ఇది 2 అండి. మరి ఇది 2 అయితే ఇది 6 అయితే ఇదేమవుతుందండి ఇక్కడ చూడండి 6 నుంచి 4 మైనస్ చేస్తే 2 అయింది కాబట్టి 6 + 4 చేస్తే ఏమవుతుందండి 10 అవుతుందండి. ఇది 10. ఇప్పుడు మనకు కావాల్సింది ఏంటంటే స్పీడ్ ఆఫ్ ద కరెంట్ అంటే ఈ మధ్యలో కావాలంటే ఏంటంటే 4.
మధ్యలో ఇది 4 కదండి, మనకు ఆన్సర్ ఏమవుతుందండి 4 ఈజ్ కరెక్ట్ ఆన్సర్ అండి. 4 ఈజ్ కరెక్ట్ ఆన్సర్. ఓకేనా, ఈ విధంగా మీరు ఆన్సర్ చేసుకోవచ్చండి. నెక్స్ట్ వన్ చూడండి, క్వశ్చన్ నెంబర్ 8 అనమాట. ఏ మ్యాన్ కెన్ డ్రా ఎట్ ఏ స్పీడ్ ఆఫ్ 4 and 1/2 km/h in still water. He takes 2 times as long to draw distance upstream as to draw the same distance downstream. Then the speed of the stream in km/h is ఇవ్వడం జరిగిందండి. ఇక్కడ కూడాను డయాగ్రామ్ వేసుకోండి, మీకు క్లారిటీ వచ్చేస్తుంది. ఇలా డయాగ్రామ్ వేసుకోండి. ఏ మ్యాన్ కెన్ డ్రా ఎట్ స్పీడ్ ఆఫ్ 4.5 km/h ఇన్ స్టిల్ వాటర్. స్టిల్ వాటర్లో చూసుకున్నట్లయితే వేగం ఇవ్వడం జరిగిందండి. 4.5 నేను ఏం రాసుకుంటున్నా అంటే 9/2 అని రాసుకుంటాను. 9/2 km/h అండి. ఇంకేమన్నాడండి, ఇఫ్ యూ టేక్స్ 2 times యాజ్ లాంగ్ టు రా డిస్టెన్స్ అప్ స్ట్రీమ్ యాజ్ టు రా ద సేమ్ డిస్టెన్స్ డౌన్ స్ట్రీమ్ అండి. అప్ స్ట్రీము డౌన్ స్ట్రీమ్ యొక్క రేషియో, టైం యొక్క రేషియో ఇవ్వడం జరిగిందండి. అప్ స్ట్రీమ్లో 2 times ఎక్కువ సమయం తీసుకుంటుందంట డౌన్ స్ట్రీమ్ కంటే. డౌన్ స్ట్రీమ్ కంటే 2 times ఎక్కువ టైం తీసుకుంటుందంట. మరి టైం 2:1 రేషియోలు ఉన్నట్లయితే మరి స్పీడ్ ఏమవుతుందండి 1:2 రేషియోలు ఉంటుందండి. దీన్ని ఎక్స్ యాడ్ చేసుకున్నాం అనుకోండి, ఇది ఎక్స్ ఇది 2x అయినట్లయితే అంటే ఇప్పుడు ఏమవుతుందండి అప్ స్ట్రీమ్లో ఎక్స్ అనమాట, డౌన్ స్ట్రీమ్లో 2x అయినట్లయితే ఈ మిడిల్ కావాలంటే ఏమవుతుందండి ఈ 2 + s/2 చేయాలి. ఈజ్ ఈక్వల్ టు ఏమవుతుందండి 3x/2 అండి. ఈ 2 క్యాన్సిల్ అయిపోయినట్లయితే మరి 3x ఈజ్ ఈక్వల్ టు 9 అయినట్లయితే x ఈజ్ ఈక్వల్ టు ఏమవుతుందండి 3 అవుతుందండి. అంతే కదండి, ఇక్కడ రాసుకోండి 3x/2 ఈజ్ ఈక్వల్ టు 9/2 అండి. ఈ 2 క్యాన్సిల్ అయిపోయింది. x ఈజ్ ఈక్వల్ టు ఏమవుతుందండి 3 1 3 3 కాబట్టి x ఈజ్ ఈక్వల్ టు 3 అవుతుందండి. మరి x ఈజ్ ఈక్వల్ టు 3 అయితే 2x ఈజ్ ఈక్వల్ టు ఏమవుతుందండి 6 అవుతుందండి. ఇప్పుడు ఈ రెండింటి మధ్య డిఫరెన్స్ చూడండి, ఇక్కడ ఈ డిఫరెన్స్ ఈ 9/2 అంటే మన 4.5 కదండి. మరి 3కి 4.5కి మన డిఫరెన్స్ చూసుకున్నట్లయితే ఏముంటుంది 1.5 ఉంటుంది. ఆ 1.5 వేస్తాం. ఇప్పుడు మనకి ఏమడిగాడు స్పీడ్ ఆఫ్ ద స్ట్రీమ్ ఆర్ స్పీడ్ ఆఫ్ ది కరెంట్ అని అడిగాడు కాబట్టి అంటే ఇది అడిగాడండి, ఇది అడిగాడు కాబట్టి 1.5 ఈజ్ కరెక్ట్ ఆన్సర్ అనమాట. ఓకేనా, ఈ విధంగా చేసుకోవచ్చు. ఇవి ఒక డిఫరెంట్ మోడల్స్ అనమాట. ఇవి ఆర్ఎస్ అగ్రవాల్లో కానీ మన ఆర్ఎస్ఎల్ ఓల్డ్లో కానీ న్యూలో కానీ ఏం లేవండి. కాబట్టి చూసుకోండి, ఇటువంటి క్వశ్చన్స్ కూడా వచ్చే ఛాన్స్ ఎక్కువగా ఉంది. మరి ఇటువంటి క్వశ్చన్స్ వస్తే మరి మిస్ అయిపోతాయి కాబట్టి దానికి ఇక్కడ మనకి స్పీడ్ లెవెల్ కానీ టైం యొక్క రేషియో మనకి తెలుసుకున్నాం. దీని ద్వారా ఆ టైం యొక్క రేషియో ఆధారంగా మనం ఏంటంటే స్పీడ్ యొక్క రేషియో కనుక్కొని అందులో వేసినట్లయితే మీకు ఆటోమేటిక్గా వచ్చేస్తుంది అనమాట. ఓకేనా, అర్థమైందండి. నెక్స్ట్ వన్ చూడండి, క్వశ్చన్ నెంబర్ 9 అండి. క్వశ్చన్ నెంబర్ 9 ఏమి ఇచ్చాడండి, స్పీడ్ ఆఫ్ ఏ బోట్ అలాంగ్ అగెన్స్ట్ ద కరెంట్ ఆర్ 14 km/h and 8 km/h రెస్పెక్టివ్లీ. ది స్పీడ్ ఆఫ్ ద కరెంట్ ఈజ్ అని. ఇది మనం ఆటోమేటిక్గా చేసేవచ్చు, డయాగ్రామ్ ప్రకారం చేస్తే చాలా సింపుల్గా వచ్చేస్తుందండి. స్పీడ్ ఆఫ్ ద బోట్ అలాంగ్ అగెన్స్ట్ ద కరెంట్. అగెన్స్ట్ ద కరెంట్ మీన్స్ ఏంటంటే ప్రవాహానికి ఎదురుగా చూసుకున్నట్లయితే 14 km/h వేగంతోను, ఇక్కడ చూడండి సారీ, స్పీడ్ ఆఫ్ ద బోట్ ఎలాంగ్ అంటే ప్రవాహ వేగంలోను అండ్ ఎగ్నెస్ట్ రెండు కూడా ఎలా ఇచ్చాడండి 14 and 8 ఇవ్వడం జరిగింది. ఫస్ట్ ఏంటంటే ప్రవాహంతో అంటే డౌన్ స్ట్రీమ్లో 14 km/h వేగం అండి. ప్రవాహానికి ఎదురుగా 8 km/h వేగంతో వెళ్ళడం జరిగిందండి. ఇప్పుడు ఇది 8 ఇది 14 అయినట్లయితే మిడిల్ ఏమవుతుందండి 2 ప్లస్ చేస్తే 22 అవుతుంది కాబట్టి ఇది 11 అవుతుందండి. మరి ఈ మిడిల్ ఏమవుతుందండి డిఫరెన్స్ 3 అండి, ఈ డిఫరెన్స్ కూడా 3 కాబట్టి 3 అవుతుందండి. ఇప్పుడు మనకి ఏమడిగాడండి ప్రవాహ వేగం అడిగాడు, అంటే కరెంట్ స్పీడ్ ఆఫ్ ద కరెంట్ అన్నాడు కాబట్టి ఇది 3 km/h ఇస్ కరెక్ట్ ఆన్సర్ అండి. ఓకేనా, ఈ విధంగా చేసేవచ్చు. ఏదైనా సరే ఇటువంటి సింపుల్గా తేలిపోతుందండి ఈ అనే సింబల్లో. అన్ని క్వశ్చన్స్ ఇలానే ఇవ్వాలనేమి లేదు, ఖచ్చితంగా ఇటువంటి క్వశ్చన్స్ వస్తే మాత్రము ఫ్రాక్షన్ ఆఫ్ సెకండ్స్లో చేసేవచ్చండి. మీరు సెకండ్లో అయిపోతుంది ఆన్సర్. కాబట్టి చూడండి, ఇటువంటి క్వశ్చన్కి సింబల్ వేసుకుంటే బెటర్గా ఉంటుందన్నమాట. లేదంటే ఫార్ములా గుర్తుంచుకోవాల్సి ఉంటుంది, ఫార్ములాస్ ఏం గుర్తుంచుకోకండి. నెక్స్ట్ వన్ చూడండి, క్వశ్చన్ నెంబర్ 10 అండి. ఏ బోట్ ట్రావెల్ 60 km డౌన్ స్ట్రీమ్ అండ్ 20 km అప్ స్ట్రీమ్ ఇన్ 4 hours. ది సేమ్ బోట్ ట్రావెల్డ్ 40 km డౌన్ స్ట్రీమ్ అండ్ 40 km అప్ స్ట్రీమ్ ఇన్ 6 hours. వాట్ ఈస్ ద స్పీడ్ ఆఫ్ ద స్ట్రీమ్ అని అడిగాడండి. మనం ఆల్రెడీ ఇటువంటి క్వశ్చన్స్ చేయడం జరిగింది. మనకి అప్ స్ట్రీమ్ డౌన్ స్ట్రీమ్ రెండింటి యొక్క టైం ఇవ్వడం జరిగింది కాబట్టి అటువంటి సందర్భంలో మనం అప్ స్ట్రీమ్ యొక్క స్పీడ్ అనేది x km/h అని తీసుకోండి, డౌన్ స్ట్రీమ్ యొక్క స్పీడ్ అనేది y km/h అని తీసుకోండి. తీసుకున్నట్లయితే అప్పుడు మనకు సింపుల్గా ఉంటుందన్నమాట. ఫస్ట్ కండిషన్ ప్రకారం చూసుకున్నట్లయితే 60 km డౌన్ స్ట్రీమ్ కాబట్టి 60/y అవుతుంది, ప్లస్ 20 km అనేది అప్ స్ట్రీమ్ కాబట్టి 20/x అవుతుంది, ఈజ్ ఈక్వల్ టు 4 hours అండి. దీని నుంచి ఇందులో నుండి 4 కామన్ తీసామనుకోండి, అంటే 4 క్యాన్సిల్ అయిపోతుంది కాబట్టి 4 కామన్ తీసాను. కామన్ తీస్తే 4 15 కాబట్టి 15 × x ఏమవుతుందండి 15x, ఎందుకంటే క్రాస్ మల్టిప్లికేషన్ అవుతుందండి. ఎందుకంటే రెండింటికి ఎల్సిఎం ఎంత అండి xy కాబట్టి xy అటు పంపించేద్దాము, క్రాస్ మల్టిప్లికేషన్ అనమాట. ప్లస్ ఇక్కడ 4 బయటకు వెళ్ళిపోయింది కాబట్టి 5 ఉంటుందండి, 5 ఇంటూ మరి y ఇక్కడికి వస్తుంది కాబట్టి 5y అండి, ఈజ్ ఈక్వల్ టు 4 × xy అవుతుందండి. ఈ 4 క్యాన్సిల్ అయిపోయింది, అంటే మనకి ఏం మిగిలిందండి 15x 5y
ఈజ్ ఈక్వల్ టు XY మిగిలిందండి. దీని ఈక్వేషన్ నెంబర్ 1గా తీసుకోండి. ఈక్వేషన్ నెంబర్ 2 చూసుకున్నట్టు ఏమొస్తుందండి, 40 కిలోమీటర్స్ డౌన్ స్ట్రీమ్ అన్నాడు అంటే 40/y అవుతుందండి. నెక్స్ట్ ఇంకా 40 కిలోమీటర్ అప్ స్ట్రీమ్ అన్నాడు అంటే 40/x అవుతుంది. ఈజ్ ఈక్వల్ టు 6 అవర్స్ అని ఇవ్వడం జరిగిందండి. ఓకేనండి. అంటే ఇప్పుడు ఏమవుతుందండి, ఇక్కడ ఇది 40x ప్లస్ 40y ఈజ్ ఈక్వల్ టు ఆ XY వెళ్ళిపోతుంది కాబట్టి 6XY అండి. ఓకేనా, ఇలా వస్తుంది అనమాట మనకి. ఇప్పుడు దీనిలో వాల్యూస్ అనేవి అందులో వేసడానికి ప్రయత్నించండి. ఎక్స్ క్యాన్సిల్ చేద్దామండి. ఎక్స్ క్యాన్సిల్ చేయాలంటే ఇప్పుడు ఏం చేస్తానంటే ఈ 1ని నేను ఇంటూ ఏం చేద్దామండి, ఇక్కడ 8 చేయాల్సి ఉంటుంది. వై క్యాన్సిల్ చేయాలంటే ఇంకా ఇక్కడ చూడండి 15తో 30 చేస్తే బాగుంటుంది. 60 40 15 టేబుల్తో 40 లేదు కాబట్టి 8 చేసేయండి, వై పోతుంది అనమాట. వై క్యాన్సిల్ చేద్దాం, ఇంటూ 8 చేసేయండి, ఎక్కువ వాల్యూ వచ్చేస్తుంది అందుకనే చూస్తున్నాను. ఇంకా దీన్ని తగ్గించుకుని ట్రై చేసాం అనుకోండి, తగ్గించుకుని ట్రై చేస్తే 2 టేబుల్తోనే పోతుంది, 3 టేబుల్తో పోదు కాబట్టి చేసేయండి. మళ్ళీ చేసిన పెద్ద అంటే 2తో మైనస్ చేసి మరొక ఈక్వేషన్ పెరగడమే తప్పగా ఉపయోగం ఏం లేదు కాబట్టి ఇంటూ 8 చేసేయండి. ఇంటూ 8 చేసినట్లయితే 15 8 ఎంత అంటే 120 అవుతుంది. 120x ప్లస్ 5 8 ఎంత అంటే 40 అండి. 40y ఈజ్ ఈక్వల్ టు 8 ఇంటూ XY 8XY అవుతుందండి. 8XY ఈ రెండు కూడా మైనస్ చేసినట్లయితే సింబల్స్ చేంజ్ అవుతాయి. ఈ 40y క్యాన్సిల్ అయిపోతుందండి. 40 నుంచి 120 మైనస్ చేసినట్లయితే -80 అవుతుందండి. 80x ఈజ్ ఈక్వల్ టు -2XY అవుతుందండి. ఈ మైనస్ క్యాన్సిల్ అయిపోతుంది, XX క్యాన్సిల్ అయిపోతుంది. అలాగే 2 1 2 40 అండి. అంటే y ఈజ్ ఈక్వల్ దట్ ఎంప్లాయిస్ y ఈజ్ ఈక్వల్ టు ఏమొచ్చిందండి 40 వచ్చిందండి. y ఈజ్ ఈక్వల్ టు 40 వచ్చింది. ఇక్కడ చిన్న డయాగ్రామ్ వేసుకుంటాను చూడండి. y అంటే ఏంటంటే డౌన్ స్ట్రీమ్ కాబట్టి y ఈజ్ ఈక్వల్ టు 40 వచ్చిందండి. ఇప్పుడు x ఈజ్ ఈక్వల్ టు కనుక్కోవాలి. x ఈజ్ ఈక్వల్ ఎంత వస్తుందో చూద్దాం. ముందు ఏం వేస్తారండి, ఈక్వేషన్ 1లో వేసేయండి. ఈక్వేషన్ 1లో వేసినట్లయితే y ఈజ్ ఈక్వల్ టు 40 తీసుకొచ్చిన 15x ప్లస్ y ఇంటూ y 40 ఎంత అంటే 540 ఏమవుతుందండి 200 అవుతుందండి. 5 4 20 కదా, 200 అవుతుంది. ఓకే, నెక్స్ట్ x ఇంటూ 40 అండి అంటే 40x నుంచి ఈ 15x ఇటు మైనస్ చేశారనుకోండి, 40x నుండి 15x మైనస్ చేసినట్లయితే 25x ఉంటుందండి. 25x ఈజ్ ఈక్వల్ టు 200 అండి. x ఈజ్ ఈక్వల్ టు 25 1s అండి, 25 8s అండి. x ఈజ్ ఈక్వల్ టు ఏమవుతుందండి 8 అవుతుందండి. x అంటే మనకి అప్ స్ట్రీమ్ యొక్క స్పీడ్ కాబట్టి దేర్ఫోర్ x ఈజ్ ఈక్వల్ టు ఏమని రాసుకోవచ్చండి, ఇక్కడ 8 రాసుకోండి. ఇక్కడ ఇది 8 అండి. మరి ఇది 8 ఇది 40 అయితే మొత్తం 2 ప్లస్ చేస్తే 48 అవుతుంది. ఈ మిడిల్ ఏమవుతుందండి 48/2 అండి. 48/2 అంటే ఏమవుతుందండి 24 అవుతుందండి. ఇప్పుడు ఈ రెండింటి యొక్క డిఫరెన్సే మనకి ఇక్కడ వస్తుంది. ఈ రెండింటి యొక్క డిఫరెన్స్ ఇక్కడ వస్తుందండి. ఈ రెండింటి యొక్క డిఫరెన్స్ చూడండి 16 అండి. ఇక్కడ కూడా డిఫరెన్స్ అనేది 16 అండి. అంటే మనకి ఏమడిగారు చూడండి, ఇక్కడ వాట్ ఈస్ ద స్పీడ్ ఆఫ్ ద స్ట్రీమ్. స్ట్రీమ్ యొక్క స్పీడ్ ఇదే కదండి, స్ట్రీమ్ యొక్క స్పీడ్ ఇదే ఎంత అంటే 16 కాబట్టి 16 ఈజ్ కరెక్ట్ ఆన్సర్ అనమాట. ఓకేనండి, 16 ఈజ్ కరెక్ట్ ఆన్సర్. ఈ విధంగా మీరు ఆన్సర్ చేసుకోవచ్చు అనమాట. ఓకేనండి, అంటే మనిషి వేగం కంటే స్ట్రీమ్ యొక్క వేగమే ఎక్కువైపోతుంది అనమాట. చూడండి అక్కడ అంటే అప్ స్ట్రీమ్లో వెళ్ళాడు అనుకోండి, స్ట్రీమ్ కంటే ఇంకా స్లోగా వెళ్తాడండి. 8 km/h వేగంతో వెళ్తాడండి. అదే స్ట్రీమ్లో అయితే అలా వెళ్ళిపోతే 16 km అంటే డబల్ వెళ్ళిపోతాడు అనమాట. ఓకే, చూడండి అంత వేరియేషన్ ఉంటుందండి. ఓకేనండి, ఈ విధంగా చేసుకోవచ్చు అండి. ఇటువంటి మోడల్లో క్వశ్చన్స్ ఇప్పటి వరకు మనము ఒక 6 or 7 క్వశ్చన్స్ చేసామండి. అంటే చివరి వరకు వచ్చినట్లయితే ఒక 10 క్వశ్చన్స్ కంటే ఎక్కువ వచ్చే ఛాన్స్ ఉంది. కాబట్టి ఈ క్వశ్చన్ అనేది చాలా చాలా ఇంపార్టెంట్. అటువంటి సందర్భంలో మనం ఖచ్చితంగా ఏదంటే అప్ స్ట్రీమ్ని ఎక్స్ అని తీసుకోండి, డౌన్ స్ట్రీమ్ని వై అని తీసుకొని చేయండి, బాగుంటుందండి. అలా కాకుండా మనం ఇంతకుముందు ఇలా బొమ్మ వేసాం కదండి, ఈ బొమ్మలోన ఇది ఎక్స్ అని, ఇది x-a అని, ఇది x+a అని చెప్పాం. కాబట్టి అప్ స్ట్రీమ్ అనేది x-a, డౌన్ స్ట్రీమ్ అనేది x+a అని తీసుకుంటే టైం వేస్ట్ అయిపోతుందండి. ఓకేనా, టైం వేస్ట్ చేసుకోకండి, అర్థమవుతుందండి. టైం వేస్ట్ చేసుకోకుండా చేయడానికి ప్రయత్నించండి. దానికోసమని ఈ ఒక్క మోడల్కి మాత్రమే. ఎలా మోడల్ గుర్తుపడతామండి అని అంటే, మోడల్ గుర్తుపట్టడానికి చూసుకున్నట్లయితే అప్ స్ట్రీమ్ వచ్చినప్పుడు అప్ స్ట్రీము డౌన్ స్ట్రీమ్ రెండింటికి కలిపి ఒకేసారి సమయం ఇచ్చేస్తాడండి. ఓకేనా, అర్థమైంది అనుకుంటాను. నెక్స్ట్ వన్ చూడండి, క్వశ్చన్ నెంబర్ 11 అండి. ఇందులో మనకి ఎన్ని ఉన్నాయి, 14 క్వశ్చన్స్ ఉన్నాయండి. కాబట్టి 4 కూడా ఈ వీడియోలో కంప్లీట్ చేద్దాము. క్వశ్చన్ నెంబర్ 11 చూసినట్లయితే స్పీడ్ ఆఫ్ ఏ బోట్ along the current and against the current are 10 km/h and 8 km/h respectively. What is the speed of the current అని ఇచ్చాడండి. చాలా చాలా సింపుల్ క్వశ్చన్ అనమాట. మనకి ఇక్కడ చూసుకున్నట్లయితే డౌన్ స్ట్రీమ్లో చూసుకున్నట్లయితే చూడండి, ఇక్కడ ఏమన్నాడండి, స్పీడ్ ఆఫ్ ద బోట్ along the current అంటే డౌన్ స్ట్రీమ్లో చూసుకున్నట్లయితే 10 km/h ఇవ్వడం జరిగింది. అప్ స్ట్రీమ్లో చూసుకున్నట్టు 8 km/h ఇవ్వడం జరిగిందండి. ఈ రెండు ప్లస్ చేసినట్లయితే 18 అవుతుందండి. 18/2 అంటే 9 అవుతుందండి మిడిల్.
ఇదండి స్టిల్ వాటర్లో బోట్స్ యొక్క స్పీడ్ అనమాట. ఇప్పుడు కరెంట్ యొక్క స్పీడ్ చూసుకున్నట్లయితే ఈ రెండింటి యొక్క డిఫరెన్స్ 1, ఈ రెండింటి యొక్క డిఫరెన్స్ 1 కాబట్టి ఆ కరెంట్ యొక్క స్పీడ్ ఏమవుతుందంటే 1 అవుతుందండి. 1 ఈజ్ కరెక్ట్ ఆన్సర్. ఓకే, నెక్స్ట్ వన్ చూడండి, క్వశ్చన్ నెంబర్ 12 అండి. ఏ బోట్ గోస్ 15 కిలోమీటర్స్ అప్ స్ట్రీమ్ అండ్ 22 కిలోమీటర్స్ డౌన్ స్ట్రీమ్ ఇన్ 5 hours. It goes 20 km upstream and 55/2 km downstream in 13/2 hours అండి. ఇక్కడ చూడండి రెండింటికి కలిపి ఒకే సమయం అవ్వడం జరిగింది కాబట్టి మనకి సేమ్ మోడల్ అనమాట. అంటే అప్ స్ట్రీమ్ది ఎక్స్ అనుకుంటారు అండ్ డౌన్ స్ట్రీమ్ది చూసుకున్నట్లయితే y కిలోమీటర్ పర్ అవర్ అని తీసుకుంటారండి. కేఎంపిహెచ్ రాసిన ఒకటి రాయకపోయిన ఒకటి అండి, కేఎంపిహెచ్. ఓకే, తీసుకున్నట్లయితే ఫస్ట్ కండిషన్ ప్రకారం ఏమవుద్దండి, 15 కిలోమీటర్ అప్ స్ట్రీమ్ అన్నాడు కాబట్టి 15/x ప్లస్ 22 కిలోమీటర్ డౌన్ స్ట్రీమ్ అన్నాడు కాబట్టి 22/y ఈజ్ ఈక్వల్ టు 5 hours అండి. అంటే దట్ ఎంప్లాయిజ్ ఏమవుతుందండి, ఈ చూడండి ఈ 22 × x అవుతుందండి, 22x ప్లస్ 15 × y అవుతుందండి, 15y ఈజ్ ఈక్వల్ టు xy ఇంటూ అవుతుందండి, ఎందుకంటే ఎల్సిఎం అవుతుంది, అది పంపించినట్లయితే 5xy అవుతుందండి. దీని ఈక్వేషన్ నెంబర్ 1 అండి. అంతా కలిపి ఒకే స్టెప్లో తెలిసేసాను నేను. అలానే చేయడానికి ప్రయత్నించండి ఎక్కువగా. నెక్స్ట్ ఇట్స్ గోస్ 20 కిలోమీటర్స్ అప్ స్ట్రీమ్ అన్నాడు కాబట్టి 20/x అవుతుందండి. ప్లస్ ఇంకేంటి 55/2x కిలోమీటర్స్ డౌన్ స్ట్రీమ్ అన్నాడండి కాబట్టి 2y అవుతుందండి. బైలో 2y తీసుకోండి, ఎందుకంటే 15/2/y అండి, అంటే y బైలోకి వచ్చేస్తుంది, ఈజ్ ఈక్వల్ టు 13/2 hours అండి. 13/2 hours. ఇప్పుడు చూడండి ఇదేమవుతుందంటే ఈ 2y ఇటు వెళ్ళిపోయినట్లయితే ఏమవుతుందండి 40y అవుతుందండి. ఈ 15 ఇటు వచ్చినట్లయితే 55x అవుతుంది, 55x ప్లస్ 40y ఈజ్ ఈక్వల్ టు 13/2 అండి. దీన్ని మనం ఏమని రాసుకోవచ్చు అంటే ఈక్వేషన్ నెంబర్ 2 అని రాసుకోవచ్చు అండి. ఇప్పుడు దీన్ని క్యాలిక్యులేషన్ అంటే ఏదో ఒకటి క్యాన్సిల్ చేయడం కోసం ఏం చేస్తానంటే ఈ ఫస్ట్ ఈక్వేషన్ని ఇక 22 ఉంది కదండి, 22 ఉంది కాబట్టి దీన్నే ఈ 2తో చేసాను, మనం ఇంకెందుకు చేస్తే ఏమవుతుందంటే 2 5 అంటే 110x అవుతుందండి, 110x 42 80y అవుతుంది, ఈజ్ ఈక్వల్ టు 13 అండి. అంటే ఈ 2 ఇటు తీసుకొచ్చేసాను నేను. ఇప్పుడు దీనిలో వేసేయండి, ఇక్కడ 22x ఉంది కదండి, 22x అనేది 5 చేసినట్లయితే 110 అవుతుంది కాబట్టి ఇంటూ 5 చేసండి. దీనికి ఈక్వేషన్ 1కి 5 చేసినట్లయితే ఏమవుతుందండి 110x ప్లస్ 15 ఎంత అంటే 75 అవుతుంది, 75y ఈజ్ ఈక్వల్ టు ఇక్కడ ఇది xy రాయలేదు, ఇక్కడ నేను అన్నింటికి xy ఉంటుంది, అన్నింటికి కూడా xy. ఇప్పుడు ఏమవుతుందండి 5 ఎంత అండి 25 అండి, 25xy అవుతుందండి. ఇప్పుడు ఈ రెండు మైనస్ చేసినట్లయితే ఇవంతా సింబల్స్ చేంజ్ అవుతాయి. అంతండి 110x క్యాన్సిల్ అయిపోతుంది. 80y నుంచి 75y మైనస్ చేసినట్లయితే 5y అవుతుందండి. 5y ఈజ్ ఈక్వల్ టు మైనస్ ఈ రెండు మనకు 13xy, ఇంకా 13xy నుంచి 25 మైనస్ చేసినట్టు 12 ఉంటుందండి, 12xy అవుతుందండి. ఇక్కడ మైనస్ రాకూడదు, మైనస్ వచ్చింది, ఎక్కడో మనం మిస్టేక్ చేసాము. చూడండి ఒకసారి అబ్జర్వ్ చేసినట్లయితే ఇక్కడ మనకి రెండింటికి ఎల్సిఎం చేసినట్లయితే చూడండి, ఇక్కడ ఎక్స్కి 2yకి ఎల్సిఎం చేస్తే ఏమవుతుందంటే 2xy అవుతుందండి. అక్కడ రాయలేదండి, అందుకే మనకి ఇక్కడ మనకి ఇంటూ 2 కూడా ఉండిపోయింది. ఇప్పుడు చూడండి ఏమీ లేదండి, ఇక్కడ చూడండి రెండింటికి ఎల్సిఎం ఏమవుతుంది x ఇంటూ 2y అంటే 2xy అవుతుంది కాబట్టి ఇంటూ 2xy అవుతుందండి. ఈ 2 క్యాన్సిల్ అయిపోతుందండి, 13 మిగిలిపోతుందండి, 13xy మిగులుతుంది. ఇప్పుడు ప్రతిదానికి కూడా ఏం చేశానండి, దీనికి 2తో మల్టిప్లై చేశానండి నేను. దీన్ని 2తో మల్టిప్లై చేశాను, దీనికి 5తో మల్టిప్లై చేశాను కాబట్టి 13 2 ఏమవుతుందండి 26 అవుతుందండి, 26xy ఇది 25xy అండి. ఇప్పుడు చూడండి మనకి సరిపోయిందండి. ఇప్పుడు మనకి ఏమొచ్చిందంటే 26 నుంచి 25 మైనస్ చేసినట్లయితే 26 నుంచి 25 మైనస్ చేసినట్లయితే ఏమవుతుందండి xy అవుతుందండి, ఓన్లీ 1xy అవుతుంది. y క్యాన్సిల్ అయిపోయినట్లయితే మనకి x ఈజ్ ఈక్వల్ టు ఏమవుతుందండి 5 అవుతుందండి. x ఈజ్ ఈక్వల్ టు 5 అంటే ఇక్కడ మన డయాగ్రామ్ వేసుకున్నట్లయితే అప్ స్ట్రీమ్ కదండి, అప్ స్ట్రీమ్ ఇది 5 అండి, మన డౌన్ స్ట్రీమ్ కనుక్కుంటే సరిపోతుంది. ఈ x ఈజ్ ఈక్వల్ టు 5ని తీసుకొచ్చి ఈక్వేషన్ నెంబర్ 1లో వేసారనుకోండి, ఈ 1లో వేసారనుకోండి ఏమవుతుందండి 22 × 5 అండి, అంటే 110 అవుతుంది, ప్లస్ 15y ఈజ్ ఈక్వల్ టు 5 × 5 ఇంటూ y అండి. 5 ఎంత అండి 25 అండి. 25 నుంచి ఈ 15y మైనస్ చేశారండి, ఇంకెంత ఉంటుందండి 10y ఉంటుందండి. 10y ఈజ్ ఈక్వల్ టు 110 అండి. ఈ 0 క్యాన్సిల్ అయిపోతే y ఈజ్ ఈక్వల్ టు ఏమొచ్చిందండి 11 వచ్చిందండి. ఇక్కడ 11 అనమాట. అంటే డౌన్ స్ట్రీమ్ యొక్క స్పీడ్ చూసుకున్నట్లయితే 11 అండి. ఇది 5 ఇది 11 మొత్తం ప్లస్ చేసినట్లయితే 5 + 11 అంటే 16 అవుతుందండి. 16/2 అంటే 8 అవుతుందండి మిడిల్లో. మరి ఇది మిడిల్లో 8 అయినట్లయితే ఇవేమవుతుందండి 3లో అవుతాయండి.
మనకేం అడిగాడు, వాట్ ఈస్ ద స్పీడ్ ఆఫ్ ద స్ట్రీమ్ అన్నాడు. స్ట్రీమ్ యొక్క స్పీడ్ అంటే ఇదే కదండి, కాబట్టి 3 అవుతుందండి. 3 km/h ఈజ్ కరెక్ట్, 3 km/h ఈజ్ కరెక్ట్ ఆన్సర్ అనమాట. ఓకేనా, ఈ విధంగా చేసుకోండి. చూడండి, ఇక్కడ ఎల్సిఎం చేసేటప్పుడు మాత్రం మిస్టేక్ చేయొద్దు, నేను చేసేటట్లుగా మిస్టేక్ చేయొద్దు. ఇక్కడ మనకి ప్లేస్ సరిపోద్దని ఏం చేశానంటే డైరెక్ట్ స్టెప్ చేస్తున్నాను కాబట్టి ఇక్కడ XY ఉంది కాబట్టి డైరెక్ట్గా XY పంపించేస్తానండి. కానీ ఇక్కడ X 2Y ఉంది కదండి, 2XY అవుతుందండి. ఆ 2XY ఇటు వెళ్ళిపోతుంది అనమాట. కాబట్టి 2 క్యాన్సిల్ అయిపోతుంది. ఓకేనా, గుర్తు పెట్టుకోండి బాగాను. ఇటువంటి చిన్న చిన్న క్యాలిక్యులేషన్లో తప్పులు చేసినట్లయితే మాత్రము మీ లైఫ్ అనేది స్పాయిల్ అయిపోతుందండి. అయితే క్యాలిక్యులేషన్లో తప్పులు కాకూడదు. చూడండి, ఇక్కడ తప్పు చేసినప్పటికీ కొన్ని సందర్భంలో మనకు హెచ్చరిస్తుందండి. ఇక్కడ మైనస్ వచ్చిందండి, మైనస్ ఎప్పుడు రాకూడదండి, ఎందుకంటే స్పీడ్లు ఇవి. స్పీడ్ కనుక్కునేటప్పుడు స్పీడ్ కానీ మన డిస్టెన్స్ కానీ ఎప్పుడు కూడా నెగిటివ్లో ఉండదండి, పాజిటివ్లో ఉంటుందన్నమాట. అంటే ఎంత చిన్నదైనా సరే మనకి చిన్న వైరస్ కణం తీసుకున్నా సరే అది మనకి ఏదో ఒక యాంగ్స్ట్రామ్లోనో లేకపోతే ఇంకా నానోమీటర్లోనో ఏదో ఒక మీటర్లో ఉంటుంది తప్ప కానీ 0. అలా ఉండొచ్చు. కానీ -1 అని కానీ -2 అని కానీ -0.1 అని అలాగే ఉండదండి. పొడవు కానీ స్పీడ్ కానీ ఉండవన్నమాట. అవన్నీ పొడవు ఉండదు కాబట్టి స్పీడ్ ఆటోమేటిక్గా ఉండదు, ఎందుకంటే మన స్పీడ్ ఈజ్ ఈక్వల్ డిస్టెన్స్ బై టైం కదా. టైం కూడా నెగిటివ్లో ఉండదండి, పొడవు నెగిటివ్లు ఉండదండి, స్పీడ్ నెగిటివ్లు ఉండదు. కాబట్టి నెగిటివ్ ఆన్సర్ రాకూడదు అనమాట. ఇక్కడ మైనస్లు ఉంటేనే అవి క్యాన్సిల్ అయిపోవాలి. ఓకేనా, అక్కడ మనకి అక్కడ డౌట్ వచ్చిందనమాట. అక్కడ మైనస్ వచ్చింది కాబట్టి డౌట్ వచ్చింది. అప్పుడు మనం ఒకసారి కన్ఫర్మ్ చేసుకున్నాం, మళ్ళీ చేసుకుంటే మనకి ఆన్సర్ వచ్చేసిందండి. కాబట్టి చేసే విధానం బాగా చూడండి. క్యాలిక్యులేషన్ పార్ట్లో మొత్తం ఎక్కడ కూడా తప్పు చేసుకోవద్దండి. ఓకేనండి, మనం ఇక్కడ చేసే తప్పులు అనేవి నెక్స్ట్ జరగకుండా చూసుకోవాలండి. ఇప్పుడు నేను ఇక్కడ తప్పు చేసిన దాన్ని ఏం చేసేవచ్చు అంటే మళ్ళీ ఎడిట్ చేసి వచ్చాను నేను. అంటే ఏంటంటే ఆ వీడియో ఆ చిన్న ముక్కని కట్ చేసి వచ్చి నేను కట్ చేస్తే నేను కరెక్ట్గా చెప్పినట్టు ఉంటుంది. బట్ నేను చేసే తప్పులు మీరు చేయకూడదనే ఉద్దేశంతో నేను ఏం చేస్తున్నానంటే నన్ను ఏమనుకున్నా పర్వాలేదు కానీ ఆ తప్పును మీరు చూడాలి. అంటే నేను చేసే తప్పులు మీరు కూడా పొరపాటున చేయొచ్చు, దాన్ని ఎలా సరిదిద్దుకోవాలి అని మీకు తెలియాలనే ఉద్దేశంతో నేను ఆ తప్పును అనేది బయటికి చూపిస్తున్నాను. అంటే నేను చేసే తప్పులు కూడా నీకు చూపిస్తున్నాను నేను. అర్థమవుతుందండి. కాబట్టి బాగా అర్థం చేసుకోండి, నేను చేసే తప్పులు కూడా మీరు ఎట్టి పరిస్థితుల్లో చేయకూడదు. ఓకేనండి. నెక్స్ట్ వన్ చూడండి, క్వశ్చన్ నెంబర్ 13 అండి. ఏమి ఇచ్చాడండి, స్పీడ్స్ ఆఫ్ బోట్ ఎలాంగ్ ద కరెంట్ అండ్ ఎగ్నెస్ట్ ద కరెంట్ ఆర్ 14 km/h అండ్ 7 km/h రెస్పెక్టివ్లీ, వాట్ ఇస్ ద స్పీడ్ ఆఫ్ ద కరెంట్ అని ఇచ్చాడండి. అంటే చూడండి స్పీడ్లు అనేవి ఇవ్వడం జరిగిందండి. ఎలా అండి, చూడండి అలాంగ్ ద కరెంట్ అంటే డౌన్ స్ట్రీమ్ అని అర్థం అనమాట. అంటే వాలులో అంటే ప్రవాహ వాలులో చూసుకున్నట్లయితే 14 km/h ఇచ్చాడు. ప్రవాహానికి ఎదురుగా ఎగ్నెస్ట్లో చూసుకున్నట్లయితే అంటే అప్ స్ట్రీమ్లో చూసుకున్నట్లయితే 7 km/h ఇచ్చాడండి. 7 + 14 అంటే 21 అవుతుందండి. ఇది మనకి ఏమవుతుందండి 21/2 అండి. 21/2 అంటే మనకి ఏమవుతుందండి 10.5 అవుతుందండి, 10.5. మరి 7కి 10.5కి డిఫరెన్స్ మనం చూసుకున్నట్లయితే 3.5 అండి. అలాగే 10.5కి 14కి డిఫరెన్స్ చూసుకున్నా సరే 3.5 వస్తుంది. 100% రావాలి. రాలేదంటే మనం ఇక్కడ తప్పు చేసినట్టు అర్థం అనమాట. ఓకేనా, ఇది మనకు కావాల్సింది ఏంటంటే ఓన్లీ స్ట్రీమ్ యొక్క కరెంట్ యొక్క స్పీడ్ అడిగాడు కాబట్టి ఎంత వచ్చిందంటే 3.5 కాబట్టి 3.5 ఈజ్ కరెక్ట్ ఆన్సర్ అనమాట. ఓకేనా, ఈ విధంగా ఆన్సర్ చేసి వచ్చండి. నెక్స్ట్ వన్ చూడండి, క్వశ్చన్ నెంబర్ 14 అండి. ఏ బోట్ కెన్ go 20 kilometers downstream and 30 kilometers upstream in 2 hours 20 minutes. Also, it can go 10 kilometers downstream and 8 kilometers upstream in 49 minutes. What is the speed of the boat downstream km/h అని ఇవ్వడం జరిగిందండి. అయితే చూడండి, ఇక్కడ మనకి రెండు ఇచ్చేసి రెండింటికి కలిపి సమయం ఇచ్చాడు కాబట్టి మనకు ఖచ్చితంగా మనం ఏం చేయమని చెప్పానంటే అప్ స్ట్రీమ్ అని x km/h వేగంతోనూ డౌన్ స్ట్రీమ్ని చూసుకున్నట్లయితే డౌన్ స్ట్రీమ్ని y km/h వేగంతో వెళ్ళాము అని తీసుకోమని చెప్పానండి. ఇది లెట్ అంటే తీసుకోమని చెప్పాను. అప్పుడు మన ఫస్ట్ కండిషన్ ప్రకారం ఏంటంటే 20 km డౌన్ స్ట్రీమ్ కాబట్టి 20/y ప్లస్ 30 km అప్ స్ట్రీమ్ కాబట్టి 30/x ఈజ్ ఈక్వల్ టు 2 hours అండ్ 20 minutes ఇచ్చాడు కాబట్టి 20 minutes ఏమని రాసుకోవచ్చండి 20/60 అని రాసుకోవచ్చండి. 21 23 కాబట్టి మనకి ఏమవుతుందండి ఇది 1/3 కాబట్టి 3 2 6 + 1 అంటే 7/3 అవుతుందండి. దీన్ని సాల్వ్ చేసండి. ఈ x అటు పంపించినట్లయితే 20x ప్లస్ ఈ y అటు పంపించినట్లయితే 30y అవుతుందండి. ఈ రెండింటికి మనం ఎల్సిఎం చూసుకున్నట్లయితే xy కాబట్టి ఇటు పంపించండి. ఏమవుతుందండి అప్పుడు 7xy/3 అవుతుందండి. ఓకేనా, ఇది అలా ఉంచండి. నెక్స్ట్ సెకండ్ కండిషన్ చూడండి, ఇంకేమి ఇచ్చారండి, ఇట్ కెన్ గో 10 km డౌన్ స్ట్రీమ్ అంటే 10/y అవుతుంది. డౌన్ స్ట్రీమ్ యొక్క వేగం y కాబట్టి 10/y తీసుకున్నానండి. ప్లస్ 8 km అప్ స్ట్రీమ్ అన్నాడండి 8/x అన్నాడు ఈజ్ ఈక్వల్ టు 49 minutes అండి, 49/60 అండి. ఇప్పుడు చూడండి మళ్ళీ ఎల్సిఎం చేసండి, వేస్తే క్రాస్ మల్టిప్లికేషన్ అవుతుంది 10x ప్లస్ 8y 10x ప్లస్ 8y ఈజ్ ఈక్వల్ టు 49xy/60 అవుతుందండి.
దీని ఈక్వేషన్ నెంబర్ 2 గాను దీని ఈక్వేషన్ నెంబర్ 1 గాను తీసుకున్నట్లయితే ఇప్పుడు ఎక్స్ క్యాన్సిల్ చేద్దామండి. క్యాన్సిల్ చేయడానికి దీన్ని 20x ఉంది, ఇది ఏమవుతుందండి 10x ఉందండి. కాబట్టి దీన్ని 2తో మల్టిప్లై చేసామనుకోండి, రెండు ఈక్వల్ అయిపోతాయండి. 2తో మల్టిప్లై చేస్తే ఏమవుతుందండి, ఇది 20x అవుతుంది ప్లస్ 16y అవుతుంది ఈజ్ ఈక్వల్ టు ఇక్కడ 2తో మల్టిప్లై చేసినట్లయితే 49 2 ఎంత అండి 98 అవుతుందండి. 98xy బై 60 అవుతుంది. మళ్ళీ ఇది ఏంటండి ఇంటూ 2 చేస్తే ఇలా వచ్చింది. మళ్ళీ దీన్ని తీసి ఇక్కడ వేసేస్తున్నాను నేను. వేస్తే ఏమవుతుంది, ఇక్కడ 20x ప్లస్ 30y ఈజ్ ఈక్వల్ టు 7xy బై 3 అండి. ఈ రెండు క్యాన్సిల్ అయిపోయింది మైనస్ చేసినట్లయితే. మైనస్ చేస్తే ఈ రెండు క్యాన్సిల్ అయిపోయి ఇక్కడ 16y నుంచి 30y మైనస్ చేసినట్లయితే మైనస్ 14y అవుతుందండి. మైనస్ 14y అవుతుంది. అక్కడ మైనస్ వచ్చిందంటే ఇక్కడ కూడా మైనస్ చూడు, ఇటు ముందు మైనస్ వచ్చిందంటే అర్థం ఏంటంటే మనం తప్పు చేసినట్టు కాదండి. ఇక్కడ కూడా మైనస్ వచ్చింది అనుకో, మైనస్ మైనస్ క్యాన్సిల్ అయిపోతుంది. మరి ఏమవుతుందో చూడండి ఇక్కడ. ఇప్పుడు ఇందులో ఏది పెద్ద చూడండి, ఇక్కడ 60 రావాలంటే దీనికి ఎంతో మల్టిప్లై చేయాలంటే 20తో మల్టిప్లై చేస్తాం అనుకోండి. 27 ఎంత అండి 140 అవుతుంది. అంటే ఇదేమవుతుందండి 140 xy బై 60 అవుతుందండి. అంటే రెండింటిలో కూడా మనకి ఏమవుతుందండి 60 ఉంది కాబట్టి 60 ఇలా ఉంచండి. ఇప్పుడు 98 నుంచి 140 మైనస్ చేసినట్లయితే 42 అవుతుందండి. అంటే మైనస్ 42 xy అవుతుందండి. ఇప్పుడు y క్యాన్సిల్ అయిపోయిందండి, x మిగిలిందండి. ఇవి మైనస్ మైనస్ క్యాన్సిల్ అయిపోయిందండి. 14తో 14 1s అండి, 14 3s అండి. 3తో 3 1s 3 20s అండి. ఓకేనా, ఇక్కడ x మిగిలిందండి. ఈ 20 ఇటు పంపించినట్లయితే దేర్ఫోర్ x ఈజ్ ఈక్వల్ టు ఏమవుతుందండి 20 అవుతుందండి. x ఈజ్ ఈక్వల్ 20 వచ్చిందండి. దాన్ని దీనిలో వేశారనుకోండి, ఏమవుతుందండి 20 × 20 అంటే 400 అవుతుందండి. 400 ప్లస్ 30y ఈజ్ ఈక్వల్ టు 7 × 20 బై 3 ఇంటూ y అండి. ఇప్పుడు చూడండి ఇది ఎంత అవుతుందండి చూడ 720 140 బై 3 అండి. 140 బై 3 మైనస్ ఇది 30 కా సీడ్ వస్తే ఏమవుతుంది మైనస్ 30 అవుతుందండి. ఇంటూ y ఈజ్ ఈక్వల్ టు 400 అవుతుందండి. ఇప్పుడు చూడండి 3తో 3 is 9 కాబట్టి 90 అండి. 140 మైనస్ 90 చేసినట్లయితే ఏమవుతుందండి 50 అవుతుందండి. 50 బై 3 y ఈజ్ ఈక్వల్ టు 400 అండి. 50తో చూసుకున్నట్లయితే 58 అండి 400 అండి. అదే 5 8 40 పక్కన 0 అనమాట. అంటే y ఈజ్ ఈక్వల్ టు ఏమవుతుందండి 8 ఈ బైలో 3 ఉంది, ఇటు వస్తే ఏమవుతుంది ఇంటూ 3 అవుతుంది. అంటే 24 అవుతుందండి. 8 3 ఎంత అండి 24 అండి. అంటే y ఈజ్ ఈక్వల్ టు 24. ఇప్పుడు ఏమడిగాడు చూడండి, ది స్పీడ్ ఆఫ్ ద బోట్ డౌన్ స్ట్రీమ్ ఇన్ అని డౌన్ స్ట్రీమ్లో కావాలండి. డౌన్ స్ట్రీమ్ అంటే ఎంత అండి వై అనుకున్నాం కదండి. వై ఎంత అండి 24 వచ్చిందండి. 24 ఈజ్ కరెక్ట్ ఆన్సర్ అనమాట. ఓకేనా, అలా పెట్టవచ్చు. మరి డయాగ్రామ్ అవసరం లేదు. డయాగ్రామ్ వేసుకుంటే ఏమో 24 అవుతుంది, 20 అవుతుంది. ఈ మిడిల్లో మనం చూసుకున్నట్టే రెండింటికి కలిపి మనం 44 కూడా 11 అవుతుందండి. 11 సారీ 22 అవుతుంది. సారీ 44 కదా, 44లో సగం 22 అవుతుందండి. అంటే మీకు ఒకసారి కరెంట్ వేగం అంటే అడిగాడు అనుకోండి, అంటే ప్రవాహ వేగం అడిగాడు అనుకోండి, రెండింటి యొక్క డిఫరెన్స్ ఏమవుతుందండి 2 అవుతుందండి. కాబట్టి ప్రవాహ వేగం అయితే 2 అవుతుంది. మనకేం అడిగాడు స్పీడ్ ఆఫ్ ద డౌన్ స్ట్రీమ్ అడిగాడు. డౌన్ స్ట్రీమ్ అంటే ఏంటంటే వైఏ కాబట్టి వై వాల్యూ ఎంత అండి 24 అండి. 24 ఈజ్ కరెక్ట్ ఆన్సర్. ఓకేనా, ఈ విధంగా మీరు ఆన్సర్ చేసుకోవచ్చు అండి. చూడండి మొత్తం మనకు బోర్డ్స్ అండ్ స్ట్రీమ్స్ అనే టాపిక్లోనే కష్టమైన మెథడ్ ఇది ఒక్కటేనండి. ఇది కూడా మనం XY అనుకుంటే పెద్ద కష్టమేమి కాదు, చాలా సింపుల్గానే వస్తుంది. కానీ ఒక టైం అనేది ఒక 40 సెకండ్స్ వరకు తీసుకుంటుందండి. అంతకంటే ఎక్కువ తీసుకోదు. మీరు ఫాస్ట్గా చేయండి, 40 సెకండ్స్లో అయిపోతుంది. అది మీరు ఫాస్ట్గా క్యాలిక్యులేషన్ చేయాలంటే మాత్రం ప్రాక్టీస్ చేయాల్సి ఉంటుంది అనమాట. ఇప్పటివరకు నాకు తెలిసి ఈ మొత్తం ఒక 4 వీడియోస్ నేను చేసినట్టున్నాం. 4 or 3 వీడియోస్ చేసాము. ఆ వీడియోస్లో మనకు చూసుకున్నట్లయితే దగ్గరగా ఇది ఒక 7-8 టైమ్స్ వచ్చిందండి. అంటే 10 టైమ్స్ కూడా వచ్చి ఉండొచ్చేమో. అన్నిసార్లు వచ్చిందంటే మీకు ఆటోమేటిక్ ఎక్కడే ప్రాక్టీస్ అయిపోయిందండి, ఇంకా తిరుగులేదు. అందుకే నేను కొన్నిసార్లు ఫాస్ట్గా వేయగలుగుతున్నాను. ఎందుకంటే ఆల్రెడీ మీరు మొదటి నుండి చూస్తారు, ఇటువంటి క్వశ్చన్స్ సేమ్ యాజ్ ఇట్ ఈజ్ క్వశ్చన్స్ చూశారు కాబట్టి ఇంకా ఇది కూడా ఫాస్ట్గా చేయగలరనే ఉద్దేశంతో నేను డైరెక్ట్ స్టెప్స్ వేస్తున్నాను. మీరు ఎగ్జామ్లో కూడా ఆ విధంగా డైరెక్ట్ స్టెప్స్ వేస్తారండి. ఓకేనండి, ఇప్పటి వరకు మనం చూసుకున్నట్లయితే టైప్ 2 అనేది కంప్లీట్ చేయడం జరిగిందండి. 14 క్వశ్చన్స్ ఉన్నాయి అందులో. నెక్స్ట్ వీడియోలో మనం టైప్ 3 గురించి డిస్కస్ చేయబోతున్నాం. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, అలాగే కామెంట్ రూపంలో తెలియజేయండి. మరిన్ని వీడియోస్ కోసం గణేష్ స్టడీ సెంటర్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.